মাহফিলর মাঝে বইস্যন দে ভাইক্কিনি মহব্বত লই দরুদ শরীফ ফইল্লে, আজিয়ার মাহফিল এই মজলিস ইয়ান আঁর মদিনার রসুলে দেখের নাকি ন দেখের? আহা, আল্লায় ক্ষমতা, পাওয়ার দিয়ে দে, নবীয়ে দেখের। একদিন নে আকাশ পরিষ্কার। আকাশ কি অবা? পরিষ্কার। আকাশ মেঘাচ্ছন্ন নয়, আকাশর মাঝে মেঘ নাই, মেউলা নাই, আকাশ একেবারে পরিষ্কার। আঁর নবীর উগ্গো কলিজার টুকরা সাহাবী ইন্তেকাল ফরমাইয়ে, দুনিয়াত্তুন বিদায় লইয়ে। মউত ইয়ান বেগ্গুনর আছে না নাকি না? আঁরাত্তুনও দুনিয়া ছাড়ি যন গই ফরিবো না? আজি আঁর ভাই আলী আসগরর মহব্বতর মা বাপ দুনোজন দুনিয়াত্তুন বিদায় লইয়ে নাকি ন ল? গেইয়ে গো বা, আঁই একজন বাবা হারা, মা আছে বাপ নাই, আঁর মতো অনেকে মা বাপ হারাই ফেলাইয়ে দে। এন্ডিল্লা অনেক আঁর ডানে বামে সামনে আঁর মুরব্বি অল, যুবক ভাই অল আছে না নাকি নাই? আছে। তো আঁরাও যাইয়ুম বই। কিতাবত লেখেদ্দে, الموت قدح كل نفس شاربوها، والموت باب كل نفس داخلوها. মৃত্যু ইয়ান, এই মৃত্যু সুরা প্রত্যেক প্রাণীত্তুন পান গরন ফরিবো। এই মউতর পিয়ালা, মউতর সাথী ইয়ান প্রত্যেক প্রাণীত্তুন গ্রহণ গরন ফরিবো। والموت باب كل نفس داخلوها. মৃত্যু ইয়ান এন এক্কান দরজা, যেই দরজা দি প্রত্যেক প্রাণীত্তুন যন ফরিবো। কথায় আঁরা দুনিয়া ছাড়িয়েরে কবরত যাইবার প্রোগ্রাম আছে না নাকি নাই? হারিয়ে যাব একদিন আমি, রব না এ ভুবনে চিরদিন। হারিয়ে যাব একদিন আমি, রব না এ ভুবনে চিরদিন। ক্ষমা করে দিও তোমরা আমায়, ক্ষমা করে দিও তোমরা আমায়, ভুল করে থাকি যদি কোনো দিন। হারিয়ে যাব একদিন আমি, রব না এ ভুবনে চিরদিন। হারিয়ে যাব একদিন আমি, রব না এ ভুবনে চিরদিন। সালাতুন ইয়া। নবীর সাহাবী ইন্তেকাল ফরমাইয়ে, দুনিয়াত্তুন বিদায় লইয়ে। সাহাবায়ে কেরাম অলে নবীর কদমত আইয়েরে হাঁদের। নবী রে নবী, আঁরার উগ্গো ইমানি ভাই, মুসলমান ভাই দুনিয়াত্তুন বিদায় লইয়ে দে, ইন্তেকাল ফরমাইয়ে দে। ও নবী, কিরে আইয়ন না, জানাজার নামাজসান ফরাই দিবন, কবরর মাঝে দাফন গরি আবার আঁরা চলি আইস্যুম। বড় গরি হঅ, সুবহানাল্লাহ। এই রকম হনো রিশতাদার, হনো আত্মীয় স্বজন, আঁরার হনো উগ্গো মুসলমান ভাই বোন যদি মারা যায়, ইবার দাফন কাফন, ইবার জানাজার মধ্যে আঁরা শরিক অই নাকি ন অই অবা? জানাজাত যাইবন, শরিক অইবন, কিয়া কিয়া? আঁর হায়াতুন নবী হদ্দে উম্মত, হনো উগ্গো মানুষ মারা গিয়ে, ইন্তেকাল ফরমাইয়ে, তুঁই যদি সওয়াবর নিয়তে হনো টিঁয়া ফইসা ন লইয়েরে, বেতন ন লই, এই মুর্দা ইবারে যদি গোসল দিয়ো দে, আল্লায় তোঁয়ারে মাফ গরি দিবো। কিভাবে মাফ গরিবো হইত ফারন নি? كيوم ولدته أمه. আজিয়া তোঁয়ার মার ফেডত্তুন আইস্যে দে ওই নবজাতক সন্তান ইবাত্তুন যেমন হনো গুনাহ নাই, পাপ নাই, এন্ডিল্লা মাসুম বানাই দিবো দে, যেই ব্যক্তি উগ্গো মুসলমানরে সুন্দর গরি গোসল্লান দিবো। বড় গরি হঅ, সুবহানাল্লাহ। উজুল্লাহ। আঁর নবী হদ্দে উম্মত, তুঁই সুন্দর গরি গোসল দিয়েরে এবার মানুষ ইবারে কাফন পরিধান গরাই দো। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, যদি আমরা কাফন পরিধান করাই দিই, আমাদের জন্য আরো সওয়াব আছে। আর নবী বলেন, উম্মত, যেই ব্যক্তি কোনো মুসলমানকে সুন্দর করে কাফন পরিধান করাবে, ওই ব্যক্তিকে আল্লাহ পাক রব্বুল আলামিন জান্নাতি পোশাক পরিধান করাবেন। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। حسبي ربي جل ما في قلبي غير الله، نور محمد صلى الله، لا إله إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد. جس لیے روح کے گزاری راتیں، وہی محبوب خدا تھا مجھے معلوم نہ تھا۔ حسبي ربي جل الله، ما في قلبي غير الله، نور محمد إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد. صلاة يا এডে সিএনজি গাড়ি আছে না নাকি নাই ওবা? এ সিএনজি গাড়ি, বড় বড় গাড়ি, এগিন চলি চলি হদ্দুর হদ্দুর যঅনর ফরে গ্যাস ফুরাই গেলে গই, এডে বিএম অটো গ্যাসত যাইয়েরে গ্যাস ভরে নাকি ন ভরে? ভরে ওবা। হঅ কেন অইয়ে দে, হঅ দে গাড়ি চলি চলি আইতে আইতে গ্যাস ফুরাই গিয়ে দে, তাইলে গ্যাস ভরা ফরেদ্দে, তেল ভরা ফরেদ্দে। অনেক মুরব্বি আর যুবক ভাই অকলে হইত ফারে, হুজুর ওয়াজ শুরু গরি, এন গরি ঘন ঘন চা কে হার? ওবা, তো আঁরো গলা ইবা চলাইতে চলাইতে এক্কা অই গেলে গই, এডে এক্কা তেল দিয়া ফরে দেরি, এক্কা তেল ভরি দেবা। তো আবার ইন চা ন, সাদা গরম ফানি হাইদ্দি। আল্লাহ আঁরারে বুঝিবার মতো তৌফিক দান গরক, বড় গরি হন না, আমিন। সালাতুন ইয়া আল্লাহ কবুল গরক, বড় গরি হন না, আমিন। আঁর রসুলে কি জানাজার নামাজ ফরি, সাহাবি ইবারে কবরত দাফন গরিয়েরে, আঁর নবী আবার বাড়ি চলি আইয়ের। আঁর নবী চলি আইয়ের। আইতে আইতে এখনো ফইজ্জন্ত ঘরত ন ঢুকে। উডাইনত ঢুইক্কে দে আঁর নবীর মুহাব্বতর ইস্তিরি, নবীর ইস্তিরিগণ আঁরার মা, আঁরার ইমানদারর মা, মুসলমানর মা। আল্লাহ কুরআন শরীফত হদ্দে 21 নম্বর পারা, وأزواجه أمهاتهم। ও বান্দা, আমার হাবিবের স্ত্রীগণ, তোমরা ইমানদারের মা, তোমরা মুসলমানের মা। উম্মুল মুমিনিন হযরতে মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বাড়ির ভিতরে উপস্থিত ছিলেন। মা আয়েশা সিদ্দিকা যখন জামালে নবুয়ত আমার নবীকে দেখলেন, আমার নবীকে ইস্তেকবালের জন্য নবীরে গরিয়েরে মা আয়েশা সিদ্দিকা বইড়াত্তুন তিয়াই দরজার পাশে চলি আইস্যে। ওবা, নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে গাউসিয়া, হযরতুল আল্লামা জনাব আলহাজ মাওলানা সিকান্দার হুসাইন আল কাদেরী সাহেব। আল্লাহ কবুল গরক, বড় গরি হন না আমিন। এ হুজুরর হতা হইতে হইতে আগিয়ে ওবা। আল্লাহ হুজুরর এলমে, আমলে, হায়াতে কোটি কোটি গুণ বরকত দান গরক, বড় গরি হন না আমিন। আল্লাহ আঁরারেও কবুল গরক, বড় গরি হন না আমিন। সালাতুন ইয়া আলাইকুম। ہر کہ عشق مصطفی سامانی اوست، بحر بر در گوشۂ دامانی اوست۔ صلاة یا জানাজা ফরি কবরত দাফন গরি আঁর নবী চলি আইস্যে। আকাশ পরিষ্কার অবা, আকাশত হনো মেউলা নাই, ঝড় বৃষ্টির হনো নাম নিশানা দেহা ন যার। তো আঁর নবীয়ে বাড়ি চলি আইয়ের, মা আয়েশা সিদ্দিকা আঁর নবীরে দেইক্যে। দেখন মাত্র আঁর নবীর ইস্তেকবালের জন্য মা আয়েশা সিদ্দিকা সামনে চলি আইস্যে। ও ভাইয়ল, পর্দানশীন মা খালা মা বোন, স্বামীরে হতিন ইজ্জত গরন ফরিবো, সম্মান গরন ফরিবো। ইন আঁর নবীর পরিবারত্তুন, আঁর নবীর মুহাব্বতর স্ত্রী অলত্তুন শিক্ষা লঅ না। বড় গরি হঅ, সুবহানাল্লাহ। আঁর মা খালা মা বইন অলত্তুন বেহেস্তত যাইবার লাই রাস্তা একেবারে সহজ। আঁর নবী হদ্দে, হন উগ্গা মহিলা যদি চাইরগান আমল ঠিক রাখিত ফারে, এক্সিডেন্ট ন গরিয়েরে, চাইরগান আমল লইয়েরে যদি দুনিয়াত্তুন বিদায় লইত ফারে, আল্লাহ পাক রব্বুল আলামিন আটখানা বেহেশতর দরজা খুলি দিবো দে। বান্দারে, স্বামীর এতাআত গরি আইস্যো দে, স্বামীর হতা মানি চইল্যো দে। আজিয়া বেহেশতর দরজা বিয়াগ্গিন তোঁয়ার লাই খোলা রাখিলাম, যিয়ানদি মন চায় ইয়ানদি ঢুকিত ফারিবা। নবীয়ে বয়ান দে, এই চাইরগান আমল কি কি হইত ফারো নি? সাহাবায়ে কেরাম অলে হদ্দে, ইয়া রাসূলুল্লাহ, ইক্কিনি শুনিবার লাই মনে চার। আঁর নবী হদ্দে, 1 নাম্বারত, إذا صلت خمسها, যেই মহিলা পাঁচ ওয়াক্ত নামাজ হেফাজত গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। পাঁচ ওয়াক্ত নামাজ হেফাজত গরিবো। নামাজ শুধু মহিলা সমাজ ন, আঁরা পুরুষ সমাজ যারা আছি, আঁরাত্তুন লাইবো নাকি ন লাইবো? বালেগ থেকে লইয়েনে শরীরত্তুন যতদিন ফইয্যন্ত রুহ-ইয়ান বাইর ন যায়, ততদিন ফইয্যন্ত নামাজ হনো মাফ আছে না? মাফ নাই অবা। নামাজ ফরন ফরিবো, আল্লায় ফরজ গরি দিয়ে দে। ও রওজানর মুরব্বি বাবারা, যুবক ভাইয়েরা, পর্দানশীন মা খালা মা বোনেরা, গভীর মনোযোগ, অন্তরের কান দিয়ে শ্রবণ করেন। আসলে সোয়াব তো বিয়াগ্গিন নামাজর ভিতরে। সোয়াব হডে বা? নামাজসান লাইবো নাকি ন লাইবো? আঁর নবী হদ্দে, إذا قام العبد إلى الصلاة وقال الله أكبر। ও উম্মত, তোঁয়ারা যখন নামাজ ফরিবার লাই থিয়াইবা, সুন্দর গরি তাকবীরে তাহরিমা বাইন্দো দে, আল্লাহু আকবার হইয়েরে, আছে না নাকি নাই? নামাজর নিয়ত আছে না নাকি নাই অবা? নিয়ত গরিয়েরে তাকবীরে তাহরিমা যখন বাইন্দো, আঁর নবী হদ্দে, উম্মত, আল্লায় তোঁয়ারে হদিন সোয়াব দিয়ে হইত ফারন নি? এই যে আল্লাহু আকবার হই নিয়ত বাঁধি নামাজর ভিতরে ঢুইক্কো দে, خرج من ذنوبه كيوم ولدته أمه। উম্মত রে, আল্লায় তোঁয়ার শরীরত্তুন গুনাহ বিয়াগ্গিন বাইর গরি ফেলাইবো, তোঁয়াত্তুন হনো গুনাহ থাইকতো ন। আল্লায় তোঁয়ারে মাসুম বানাই দিবো, নিষ্পাপ বানাই দিবো দে। যিবে নামাজর ভিতরে আল্লাহু আকবার হই নিয়ত বাঁধি নামাজত ঢুইক্কে, ওই বান্দা ইবারে আল্লায় মাফ গরি দেয়। বড় গরি হঅ, সুবহানাল্লাহ। ইয়া নামাজত ঢুকি সানা ফরিলাম, সুবহানাকাল্লাহ আছে না বা? সানা ফরিলাম। প্রথম রাকাতর মাঝে আউযু আছে না নাকি নাই? আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। ও ভাইঅল, আঁরা দুনিয়ার মাঝে আইস্যি দে অবা, ক্ষণস্থায়ী দুনিয়া, সীমিত হায়াতের বাজেট। শেষ অই গেলে গই যন গই ফরিবো। হডে যাইবো গাড়ি, হডে যাইবো বাড়ি, হডে যাইবো মহব্বতর স্ত্রী, সন্তান সন্ততি, ভাই বোন, অনর চার দোয়ানর বন্ধু, অনর নামাজর সাথী মুসল্লি ভাই হডে যাইবো দে? বেগ্গুনে কবরত দাফন গরি কেউ কবরর পারে অবশিষ্ট থাকবে না। এখন আপনার আমল যদি ভালো হয়, আপনার জন্য চির শান্তি আছে কবরের ভিতরে। আপনার আমল যদি খারাপ হয়, চির অশান্তি শুরু হবে কবরের মধ্যে। উচ্চ আওয়াজে বলেন, নাউজুবিল্লাহ। ঠিক না বেঠিক বা? এতল্লাই নামাজ দোয়া লাইবো ন লাইবো? লাইবো নাকি ন লাইবো বা? নামাজ দোয়া ছাড়া তোঁয়ারা, নামাজ দোয়া ছাড়া তোঁয়ারা যাইবা কেনে কবরত? আল্লার ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লার ধরা বড় ধরা, বুঝিবা যে হাশরত। নামাজ দোয়া ছাড়া তোঁয়ারা, নামাজ দোয়া ছাড়া তোঁয়ারা যাইবা কেনে কবরত? আল্লার ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লার ধরা বড় ধরা, বুঝিবা যে হাশরত। মারহাবা ইয়া। মারামারি কবরত, ধরাধরি হাশরত, মারামারি কবরত, দরাদরি হাশরত, হাড়াহাড়ি পুলসিরাতত, হাড়াহাড়ি পুলসিরাতত, কেনে যাইবা জন্নাতত? আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। নামাজ দোয়া ছাড়া তোঁয়ারা, নামাজ দোয়া ছাড়া তোঁয়ারা যাইবা কেনে কবরত? আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। সালাতুন ইয়া। আঁর নবী হদ্দে ইবে নামাজত ঢুকিয়েরে যহন আউযুবিল্লাহ তেলাওয়াত গরে, এই আউযুবিল্লাহ ফইত্তে লাইগ্গন দে নামাজর ভিতরে ঢুকি, আল্লায় হদিন সওয়াব দে হইত ফারন নি? কুতিবা লাহু মিন কুল্লি শা'রি বাদানিহি। আঁর মানুষ ইবার মাথার তালু থেকে পায়ের তালু পর্যন্ত, ইবার শরীরর মাঝে যত লোম আছে, কেশ আছে, যিবা নামাজর ভিতরে ঢুকিয়েরে শুধু ওয়াইযা ক্বালা আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, এই আউযু বিল্লাহ তেলাওয়াত গইজ্জে দে, আল্লায় বান্দা ইবারে এতিন সওয়াব ইবার আমলনামার মাঝে লেখি ফেলাইবো। বড় গরি হঅ, সুবহানাল্লাহ। আউযু ফরিলা, বিসমিল্লাহ ফরিলা, ইয়ার ফরে সূরাতুল ফাতিহা, আলহামদু শরীফ আছে না নাকি নাই? আলহামদু ছাড়া হনো নামাজ অইবো না? ফরজ হন, ওয়াজিব হন, সুন্নত হন, নফল হন, প্রত্যেক নামাজর মাঝে সূরা ফাতিহা লাগিবো নাকি ন লাগিবো বা? লা সালাতা ইল্লা বিফাতিহাতিল কিতাব। সূরা ফাতিহা ছাড়া হনো নামাজ নাই। সূরাতুল ফাতিহা যহন তেলাওয়াত গরন, আঁর নবী হদ্দে, ওয়াইযা ক্বারাআল ফাতিহাতা, যহন নামাজর ভিতরে সূরা ফাতিহা শরীফ তেলাওয়াত গরে, আল্লায় আঁরারে হদিন সওয়াব দান গরে হইত ফারন নি অবা? ফাকাআন্নামা হাজ্জা ওয়া আতামার। মক্কা শরীফ, মদিনা শরীফ যাইন ন হজ পালন গরিন ন ফারো, উমরা পালন গরিন ন ফারো। গরিব মানুষ দে, হজ গইত্তে গেলে লক্ষ লক্ষ টাকার প্রয়োজন আছে। অনেক ডঁর মাইনষর ফোয়া, এইল্লা বা বিদেশ গিয়ে টিঁয়া ফইসা হামাইয়ে, মা বাফরে হজ গরার নাকি ন গরার? আবার কিন্তু গরিব মানুষ অলে ওই মুরব্বি ইবারে যহন বেড়াই দিবার লাই যায়, চোগর ফানি ছাড়ি দি ডেম্মের ডেম্মের গরি হাঁদের দে। ও মুরব্বি, এন গরি হাইন্দে কে লাইগ্গো? ও হুজুল্লে, গরিব মানুষ, আঁত্তুন টিঁয়া নাই, ফইসা নাই। ইবা ডঁর মানুষ দে, ফুত অলে টিঁয়া হামাইয়ে, আজিয়া বাফরে হজ গরার, মারে হজ গরার, যারগই দি মক্কা মদিনা চাইবার লাই। আঁইও তো নবীর উম্মত, আঁত্তুন এক্কিনি মদিনা শরীফ চাইবার লাই মনে হদ্দে। মুবারকর সামনে নবীরে তিয়াই তিয়াই সালাতু সালাম দিবার লাই মনে চাদ্দে। আজিয়া গরিব মানুষ দে, আঁই মক্কা মদিনা যাইন ন ফারির দে। এন হই হইয়েরে হাঁদের দে আঁর মুরব্বি অলে। অনেক গরিব মানুষ এই তামান্না আরজু ইয়ান সিনার ভিতরে রাখিয়েরে হায়াতে বরাইন ন ফারে, টিঁয়া ফইসা ফকেটত ন আছিল দে। আজিয়া দুনিয়াত্তুন বিদায় লই ফইর ফারর মাঝে শুই রইয়ে দে, মসজিদ বিড়র মাঝে শুই রইয়ে দে, কবরস্থানর মাঝে ফরি রইয়ে দে, আছে নে নাই? ও ভাই ও, আল্লাহ নামাজ ফরো, আরক্কান অনল্লাই অপশন আছে। ঘরর ভিতরে মা বাফ যদি থাকে, আঁর নবী হদ্দে উম্মত, মা বাফরে চাইয়ো দে ন, মক্কা শরীফ, মদিনা শরীফ চাইয়ো দে। মা বাফর দিকে যদি একবার মায়ার নজর দি, রহমতর নজর দি চাইয়ো দে অয়, ইল্লা কাতাবাল্লাহু লাহু বিকুল্লি হাজ্জাতাম মাবরুরা। আঁর নবী তোঁয়ার আমলনামার মাঝে এক্কান কবুল অইয়ে দে হজর সওয়াব লেখি দিবো। বড় গরি হঅ, সুবহানাল্লাহ। এতল্লাই মা বাফরে কদর গইজ্জুম, মা বাফরে ইজ্জত গইজ্জুম। আজিয়া মা বাফ বুড়ো গেলে গই, মা বাফ বৃদ্ধ অবস্থার মাঝে ফরি গেলে মা বাফর হনো দাম ন থাকে। এদিল্লা অনেক সমাজর অভিশাপ, মা বাফরে মারের দে, মা বাফরে হষ্ট দের দে, মা বাফরে ঘরত্তুন বাইর গরি দের দে, আছে নে নাই? অবা কিছুদিন আগে দেখিলাম দে, বৃদ্ধ অই গিয়ে দে, মা অসল অই গিয়ে দে বা। বাড়ির ভিতরে মা তো আঁড়িত ন ফারে, রাতিয়া বিছানার মাঝে প্রস্রাব গরি দিয়ে দে, এতাল্লাই ফুতে মারে কুলত গরি লই নদীর মাঝে লই যাই, ফানির মাঝে ফেলি দি ফেলাই। বড় গরি হঅ, নাউজুবিল্লাহ। ও ভাই অল, কেন মা বাপ, আজিয়া সুন্দর সুন্দর বাড়ি গরিলা, বন্ধু অলরে দাওয়াত দিলা, গরু জবে গরিলা, বন্ধু অলে ফুছার লর দে, ও ভাই, গইজ্জো দে রুম হউয়া আছে? সাত্তো আষ্ট্টো রুম গরিলাম, তো তোঁয়ার মা বাফর কে দেহা ন যার? আঁর মা বাফ তো এডে ন থাকে। হডে থাকে দে? উন্দি ফাআরি এলাকার মাঝে ফাআরর হাছা। আঁর ভাই ছুডু ও চিনি হজর বেড়া দি ঘর এক্কান বাইন্দে নি, এডে থাকে দে আঁর মা বাফ। তো তোঁয়ার মা বাফ এডে ন আইয়ে? হদে এদিন আইস্যিল ইয়া ঘর তৈয়ার অইয়েরে, তো ইয়া কে ন থাকের? হদে কেন গইত্তো? হদে ও ভাই, আঁই অফিসত আছিলাম, আঁর মা বাফ দুনোজন আইস্যে, আইয়েরে ফান ফাতা হাইয়ে, হাইয়েরে পিক বিয়াগ্গিন বেসিনর মাঝে ফেইল্যে দে, বেসিন ইয়ান লাল গরি ফেলাইয়ে, আঁর ফুজ্জি লই বাজি গিয়ে হইজ্জে, ও দাদা দাদি, এডে আর ন আইস্যো, এন গরি ফানর পিক ফেলাই বেসিন নষ্ট গরি দিয়ো, আঁর ঘরর টাইলস ফইজ্জন্ত রাবিশ বানাই দিয়ো দে, এডে আর ন আইস্যো বুলি হই, এনে বাজি গিয়ে দে ঝগড়া। আঁই আইয়েরে দেখিলাম দে চোগর মাঝে ফানি। ও মোহাব্বতের মা বাফ, এন গরি কিয়ল্লা হাইন্দা লাইগ্গো দে? মা বাফে হদে, সন্তান, তুঁই বাড়ি গইজ্জো দে, মনর ভিতরে আনন্দর ঢেউ মাইরগি, আইস্যি দে তোঁয়ার ঘর ইয়ান চাইবাল্লাই ও ফুত, তোঁয়ার ফুজ্জি বরদাস্ত গরি ন ফারে, ফান ফাতা হাইয়েরে ফানর পিক ফেলাই দি বেসিনর মাঝে, তোঁয়ার ফুজ্জি অলে আঁরার লই ঝগড়া গরের দে। ও ফুজ্জি অল, এগুন তোঁয়ারার দাদা ন না, তোঁয়ারার দাদি ন না, ইতারা আঁরে দুনিয়া দেহাইয়ে দে ন না? ও আব্বাজান, লক্ষ লক্ষ টিয়া খরচ গরিয়েরে এত সুন্দর বাড়ি গইজ্জন দে, অনর মা বাফ যদি ঘর ইয়ান এন গরিয়েরে নষ্ট গরি ফেলায়, ময়লা গরি ফেলায়, তইলে আঁরা ন থাইক্কুম, ঘর ইয়ান ছাড়ি যাইয়ুম বই। অনর মা বাফরে বাইর গরি দঅ। এবার ফুজ্জি অলে হদ্দে, ও মা বাফ, এন গরি কিয়ল্লা বেসিনর মাঝে ফানর পিক ফেইল্লো দে? ও ফুজ্জি অল, কলিজার টুকরা সন্তান, নাতি অলে ন বুঝের, এতাল্লাই ঝগড়া গরের। ও সন্তান, তুঁই তো বুঝিবার হতা, তুঁইও কিয়ল্লা আঁর লই ঝগড়া গইত্তা লাইগ্গো দে? ও মা বাফ, আসলে ভুল অইয়ে হাম্মান, ফানর পিক বাইরে ফেলন আছিল, ভিতরে কিয়ল্লা ফেইল্লো দে? মা বাফ হদ্দে, সন্তান, কলিজার ভিতরে অতা বেথা গিয়ে, অন্তরর ভিতরে হষ্ট গিয়ে, আর ন হইয়ো, ন হইয়ো, সইজ্য গরি ন ফারির দে। ও সন্তান, তুঁই যখন ফেডত আছিলা, 10 মাস 10 দিন ফইজ্জন্ত গর্ভধারণ গইজ্জি দি, রাতিয়া ঘুম যাই ন ফারি দি, চোগর মাঝে ঘুম আইয়ন আইয়ন অইয়ে দে, ও ফুত, কলিজার মাঝে লাত্তি মারি গো। আল্লাহু আকবর হই বিছানাত্তুন উডি গিয়ি দি, সারা রাত ঘুম যাই ন, তোঁয়ার বাফরেও ঘুম যাইতে ন দি। ও স্বামী, আঁত্তুন অশান্তি লাগের। আঁই দুনিয়াত্তুন বিদায় লইয়ুম দে, আঁত্তুন বেশি হারাফ লাগের দে। হান্দি দে। হাইন্দে দে, শুধু তখন ন, তুঁই ফুত যখন দুনিয়াত আইস্যো, ও ফুত, তোঁয়ারে কুলত লইয়ি দি, ফুসে মাঘর শীতর মাঝে তোঁয়ারে বুকর উঅর লই ঘুম গিয়ি দি, হবার প্রস্রাব গইজ্জো, হবার ফায়খানা গইজ্জো, ইন বিয়াগ্গিন আঁরার শরীরত ফইজ্জে, তোঁয়ার বাফে কুলত লইয়ে দে ফায়খানা প্রস্রাব গরি দিয়ো দে। ও ফুত, হনদিন আঁরা মা বাফে বন্ধ ন গরি, তোঁয়ার প্রস্রাব ফায়খানা বিয়াগ্গিন আঁরাত্তুন সুগন্ধ লাইগ্গে দে, আঁরাত্তুন ভালা লাইগ্গে দে, হারাফ ন লাগে। আল্লায় দিয়ে দে সন্তান, এতাল্লা আজিয়া কুলর মাঝে বই বই প্রস্রাব গরিত ফারের দে। ও ফুত, আঁরা মা বাফে সইজ্য গরিত ফারগি, আজিয়া অল্প গরি ফানর পিক ফেলাই দি, তুঁই বরদাস্ত গরি ন ফারো। ও সন্তান, তোঁয়ার সুন্দর বাড়ির মাঝে আর আইস্তাম ন। দুনোজন বাইর অই গিয়ই, ও বন্ধু, আঁর মা বাফ আঁরো বাড়ির মাঝে আর ন আইয়ে। এবার বন্ধু অলে ফুছার লদ্দে, বন্ধু রে, আঁরা তো অনেক মানুষ, মেহমান অতিথি, আজিয়া তোঁয়ার বাড়ির মাঝে আইলাম, এডে অনেকে বিড়ি হাইবো, আবুল বিড়ি হাইবো, ইতারা লেজ বিয়াগ্গিন ঘরত ফেলিবো, ইতারা জুতা লইয়েরে চলাফিরা গরিবো, তোঁয়ার বাড়িঘর ফইজ্জন্ত রাবিশে পরিপূর্ণ গরি দিবো, ইন তুঁই কেনগরি সইজ্য গরিবা? এবার দুনিয়া লুভী সন্তান ইবে জোয়াব দেদ্দে, ও বন্ধু, আজিয়া গরু জবাই গইজ্জি দি, গাডার গান্দি বোয়াই দিয়ি দি ভাড়া, এডে দুয়ো ফোয়া বই রইয়ি, তোঁয়ারা টিঁয়া দিতে লাইগ্গো দে, একজনে 1000, 4000, 5000 টিঁয়া দি দিয়েরে উস্তু দি ভাত হাইবার লাই ঘরর ভিতরে ঢুইক্কো দে, তোঁয়ারা টিঁয়া ফাইয়েনে, আজিয়া তোঁয়ারা যিন আঁরো বাড়ির মাঝে ময়লা গরের, ইন আঁই সইজ্য গরিত ফারির, আর টিঁয়া ছাড়া ঘরর ভিতরে ঢুকিয়েরে ফানর পিক ফেলাই বেসিন নষ্ট গরি ফেলার দে, এগুন মা বাফ টিঁয়া ছাড়া এগুনরে আঁই মহব্বত ন গরি। বড় গরি হঅ, নাউজুবিল্লাহ। এনলে দুনিয়াল্লা ফল গিয়ে দে বা। টিঁয়া ফইসা ফাইয়েনে মা বাপ ভুলি গিয়ে দে, সমাজর অভিশাপ আছে না নাকি নাই? বাবাকে তোমরা কাবা জানিও, মদিনা জানিও মাকে, যদি গো তারা বাঁচিয়া থাকে। সেবিও পিতাকে, সেবিও মাতাকে, মা বাবা বড় সম্পদ। করিও নবীর উম্মত, করিও নবীর উম্মত। সালাতুন ইয়া। আল্লাহ আঁরারে সঠিক সমঝ দান গরক, বড় গরি হন না আমিন। হারাফ লার নাকি অবা? তো আঁর নবী হদ্দে মা বাফরে কদর গরো। রিদার রব্বি ফি রিদাল ওয়ালিদি ওয়া সাখতুর রব্বি ফি সাখতিল ওয়ালিদি। উম্মতরে, মা বাপ রাজি, তোঁয়ার উপর খোদা রাজি। মা বাপ নারাজ, তোঁয়ার উপর খোদা নারাজ। হাজারো নামাজ ফরো, শত শত মসজিদ বাঁধি দো, মক্কা মদিনা যাই নামাজ ফইল্লো, এতেকাফত থাকিলো, ইবা বেহেস্তর হাঁছা হনো দেখিবো না। আগে মা বাফরে রাজি গরো। এবার চলি আইয়ন, আঁর নবী হদ্দে উম্মত, মা বাফরে রাজি রাখিয়েরে, যখন পাশাপাশি তোঁয়ার নামাজসানও ঠিক থাইবো, আমল ঠিক থাইবো, عمل سے زندگی بنتی ہے کہ جنت بھی جہنم بھی۔ আমলে জিন্দেগি সুন্দর অইবো দে, যাত্তুন আমল নাই, ইবার জিন্দেগির হনো সুন্দর নাই, ঠিক না বেঠিক অবা? আমল, তার জীবন ভালো, যার জীবন ভালো, তার মৃত্যু ভালো, যার মৃত্যু ভালো, কবর ভালো, যার কবর ভালো, তার হাশর ভালো, যার হাশর ভালো হবে, তার জন্য জান্নাত গ্যারান্টি আছে। উঁচা আওয়াজ বলেন সুবহানাল্লাহ। যিন যাইবো অবা, ইন এক্কা ফরন না, ইনরে এক্কিনি মহব্বত গরন না। সভাপতি সাবর লই অনেকক্ষণ ফইয্যন্ত আলাপ গরিলাম দে। আজিয়া ব্যবসা বাণিজ্য বন্ধ গরি নবীর মাহফিলত চলি আইস্যে দে কিয়াল্লা হইত ফারন নি? হুজুর, দেখি দে চোখ দুনো বন্ধ অনর ফরে এই টাকা ফইসা, আর জায়গা জমিন আঁর ফোয়ারে কবরত যাইতো ন। আজিয়া নবীরে মহব্বত গরিয়েরে নবীর মাহফিলর মাঝে সময় দিয়ুম দে, সালাতুনিয়া ফরিগুম দে, মিলাদ কিয়াম গইজ্জুম দে, নবীরে মহব্বত গরিয়েরে, অলিয়া অলরে মহব্বত গরিয়েরে, খোদারে চিনিয়ে জিকির গইজ্জুম, চিনিয়েরে নবীর জিকির গইজ্জুম, অলি চিনিয়েরে অলির জিকির গইজ্জুম। এন হইয়েরে চলি আইস্যি দে, আঁর রুহর হোরাক ইয়ানল্লাই। এন হই হইয়েনে সভাপতি সাবে যদি হাঁদিত ফারে, আঁর মুরব্বি অলে যদি হাঁদিত ফারে, আঁর অনেক নেককার যুবক অলে যদি হাঁদিত ফারে, তইলে আঁই কে ন ফাইত্তাম, অনে কে ন ফাইত্তান? এক্কিনি অনরা দিল্লানরে নরম গরি দন, কলবর ভিতরে মহব্বত ফিট গরন অবা, ইন হাজত আইবো দে, ইন একমাত্র কবরত যাইবো দে। যারা ছোডো হালে অবা মক্তবত ফরিগন, যারা মক্তবত গিয়ন, অবা মক্তবত ফুরকানিয়া মাদ্রাসা যাইবার সময় দি, এডে কোরআন শরীফ বুকত লই লইয়েরে আঁরা গিয়ি নাকি ন যাই? মক্তবত যাইবার সময় কোরআন শরীফ কি এনগরি বুকত লইয়ন দে নাকি ফিডত লইয়ন দে? কোরআন শরীফ হডে লইয়ন দে অবা? এনগরি বুকত গরি লই মক্তবত গিয়ি। প্রাইমারি স্কুলর মাঝে যখন গেলাম, এডে ব্যাগর ভিতরে বাংলা বই, অঙ্ক বই, ইংরেজি বই, ইন বেগ্গিন ঢুকাইয়েরে, বেকি বেকি এনগরি বুকত লইয়ি দে নাকি ফিছদি ফিডত লইয়ি দে? ফিছদি ফিডত লইয়ি দে অবা। কোরআন শরীফ ইবা বুকত লইয়েরে কে গেলাম, বই এগুন আঁরা ফিছদি ব্যাগর মাঝে ঢুকাইয়েরে ফিছদি ফিডত কিয়াল্লা লইলাম? এক্কিনি চিন্তা গরি চঅ না। ইংরেজি, অঙ্ক, বাংলা, ইন তো বিয়াগ্গিন দুনিয়াল্লাই, ইন দুনিয়াত থাই যাইবোই। যিবা আঁই বুকত বাজাইয়েরে সামনে যাইরগই, এই কোরআন ইবা সামনে যাইবো দে, কবরত যাইবো দে। আঁর নবী হদ্দে উম্মত, জাআতিল কুরআনু ইনদা রাসিহি, তোঁয়ারে যখন কবরত শুয়াই দিবো, 30 পারা কোরআন ইবা তোঁয়ার সিতন্দি চলি আইবো। ইনদা ইয়ামিনিহি, পাশে নামাজ চলি আইবো। ওয়াসসাওমু ইনদা ইয়াসারিহি, রোজা রাইক্কো, রোজা রোজা তোমার বাম পাশে চলে আসবে। وسائر العبادات عند رجليه, আর যত দান সদকা আছে, নফল ইবাদত আছে, ওই সমস্ত ইবাদত তোমার পায়ের নিকটে চলে আসবে। কবরের ভিতরে আযাব আসতে পারবে না, এই কোরআন শরীফ বাধা প্রদান করবে, নামাজে বাধা দেবে, রোজা বলবে, সদকা বলবে। ইনি তো একজন আল্লাহর নেককার বান্দা, দুনিয়ার জমিনে কোরআন শরীফকে মহব্বত করেছে, শরীয়তকে আদব করেছে। আজকে কবরের ভিতরে নতুন দুলহার মতো আরামে আরামে ঘুমাবে। ও আযাবের ফেরেশতা, এই আল্লাহর বান্দার কবরে তুমি আসতে পারবে না। আমার নবী বলেন, উম্মত, জনম জনম কিয়ামতের ফজর পর্যন্ত কবরের ভিতরে আরামে বসবাস করতে পারবে। উচ্চ আওয়াজ বলেন সুবহানাল্লাহ। মারহাবা ইয়া মারহাবা। জলওয়াগর হো ইয়া ইমামাল মুরসালিন, জলওয়াগর হো রহমাতাল্লিল আলামিন। মারহাবা ইয়া মারহাবা। প্রিয় হাজিরিন, তইলে নামাজ ফইল্লে সওয়াব আছে না নাকি নাই? আছে। ও মা খালা, মা বোন, নামাজসান হেফাজত গরিবন। ও মুরব্বি অল, যুবক ভাই অল, নামাজসান হেফাজত গরিবন। আঁর নবী হদ্দে উম্মত, নামাজর ভিতরে যখন তুঁই সূরাতুল ফাতিহা শরীফ তেলাওয়াত গরিবা, ফাকাআন্নামা হাজ্জা ওয়া আতামার, আল্লায়ে তুঁয়ার আমলনামাত এক্কান কবুল অইয়ে দে হজ, এক্কান কবুল অইয়ে দে উমরার সওয়াব আল্লায়ে তুঁয়ারে দান গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। সূরা ফাতিহা শরীফ তেলাওয়াত গরি উগ্গো সূরা মিলাইলা, এরফরে রুকু আছে না নাকি নাই? রুকু আছে না? আছে। আঁর নবী হদ্দে, ফাইদা রাকাআ সুবহানা রাব্বিয়াল আজিম। রুকু গইজ্জো, রুকুর ভিতরে যখন সুবহানা রাব্বিয়াল আজিম বুলি হয়, তুঁই যখন এই তসবিহ পাঠ গইত্তা লাইগ্গো, আঁর নবী হদ্দে উম্মত, আল্লায়ে তুঁয়ারে হদিন সওয়াব দে হইত ফারন নি? তাসাদ্দাক বাওয়াজনিহি যাহাবা, তুঁয়ারে ওজন গরি গরি ফাল্লার মাঝে এক পাশে তুঁয়ারে বোয়াইয়েরে, তুঁয়ার ওজনে যেদিন স্বর্ণ ধরিবো, এই ফরিমাণ স্বর্ণ যদি আল্লার রাস্তার মাঝে দান গরি দিলে যেদিন সওয়াব, এদিন সওয়াব আল্লায়ে তুঁয়ার আমলনামার মাঝে লেখি ফেলাইবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লায়ে সওয়াব দের নাকি ন দের অবা? সওয়াব দের। এবার রুকু যখন শেষ অইবো, রুকুত্তুন হড়ে যাইয়ন দে? তইলে রুকুত্তুন আর সুজা অইতে ন ফরিবো হন দে অবা? তইলে রুকুত্তুন এক্কেবারে কি জঙ্গ দে নাকি? চাইয়ন অবা, রুকুত্তুন সুজা অইয়েরে তিয়াইবো নাকি ন তিয়াইবো? ওয়া ইযা ক্বালা সামিআল্লাহু লিমান হামিদা। রুকুত্তুন যখন সুজা অইতে লাইগ্গো, নাজারাল্লাহু ইলাইহি বির রহমা, আল্লায়ে রহমতর নজর দি বান্দা ইবার দিকে চাই থাকে। ও ফেরেশতা, আঁর বান্দা ইবা তো জন্নাত ন দেখে, জাহান্নাম ন দেখে, মিজান পাল্লা ন দেখে, পুলসিরাত ন দেখে, কবরর আজাব ন দেখে। আঁর বান্দা ইবা এত সুন্দর গরি নামাজ ফরেদ্দে, রুকু গরেদ্দে, রুকুত্তুন তিয়াইয়ে দে। ও ফেরেশতা, ইক্কিনি হঅ না, আঁর বান্দা ইবা আঁত্তুন কি চায়? ও খুদা, অনর হাঁছে জন্নাত চায়। আল্লাহ হদ্দে, ও ফেরেশতা, আঁর বান্দা ইবার এবাদত, আঁর বান্দা ইবার রুকু সিজদা, আঁই খুদাত্তুন এত ভালো লাগের, এত সুন্দর লাগের, আঁর বান্দা ইবারে মাফ গরি দিলাম, আঁর বান্দা ইবারে রহমতর নজর দিয়েরে, আঁর খুদা ইভাবে চাই থাকে আঁরার দিকে। বড় গরি হঅ, সুবহানাল্লাহ। ভালো গরি রুকু গরিয়েরে, এবার আঁরা যখন সিজদার ভিতরে যাইয়ুম, ফাইদা সুজুদিহি সুবহানা রাব্বিয়াল আ'লা। ইবা সিজদার ভিতরে ফরে নাকি ন ফরে? এডে রওজা ন ইবা আছে না নাকি নাই? সুবহানা রাব্বিয়াল আ'লা। যখন অনে সিজদার ভিতরে ডাক দিবন, এইভাবে যখন অনে পাঠ গরিবন, আঁর নবী হদ্দে উম্মত, আল্লায়ে তুঁয়ারে হদিন সওয়াব দান গরিবো হইত ফারন নি? আতাকা, হদ্দে একজন গোলাম আজাদ গরি দিলে যত সওয়াব, আল্লায়ে এদিন সওয়াব অনরে দান গরিবো। এবার সিজদা গরিয়েরে রাকাত দুই রাকাত ফরি যহন আত্তাহিয়াতু ফরিবার লাই বইস্যো, তাশাহুদ যহন তেলাওয়াত গইত্তে লাইগ্যো, ওয়াইযা তাশাহহাদা, আঁর নবী হদ্দে আত্তাহিয়াতু যহন ফইত্তে লাইগ্যো, উম্মত রে, আতাহুল্লাহু তাআলা সাওয়াবা আলফি আলিমিন ওয়া আলফি শাহিদ। ও উম্মত, আল্লায়ে তোঁয়ারে 1000 আলেম এবং 1000 শহীদর সওয়াব তোঁয়ার আমলনামার মাঝে লেখি দেয়। এরফরে যহন দরুদ শরীফ পাঠ গরিয়েরে, দোয়ায়ে মাসুরা ফরিয়েরে, সালাম যহন ফিরাইলা, ওয়াইযা সাল্লামা ওয়া ফারাগা মিন সালাতিহি, সালাম ফিরাই যহন নামাজসান শেষ গরিলা, ফাতাহাল্লাহু লাহু সামানিয়াতা আবওয়াবিল জান্নাহ, আটকানা বেহেশতর জান্নাতর দরজা আল্লায়ে খুলি দেয়। আল্লাহ ডাক মারি হদ্দে, ও বান্দা, ইয়াদখুলু মিন আইয়ি বাবি শাআ, যেই দরজা দি তোঁয়াত্তুন মন চায়, দরজা ইয়ান দি তুঁই ঢুকিত ফারিবা। এত সুন্দর গরি নামাজসান ফরিলা, তোঁয়ারে হনিকিয়ে হান ধরি ন টানে, তোঁয়ার ফিডর মাঝে হনিকিয়ে বেত ন মারে, তোঁয়ারে হনিকিয়ে প্রেশার ন দে। ও বান্দা, নামাজসান ফরিবার লাই আজিয়া মসজিদর মাঝে চলি আইস্যো দে। কি তুঁই আঁর মদিনার রসুলর হতা বিশ্বাস গরিগো, কোরআনরে বিশ্বাস গরিগো, আঁই খোদার উপর বিশ্বাস আনয়ন গইজ্জো, এ হতার লাই নামাজসান ফরিলা। বান্দারে, আল্লাহ আটকানা বেহেশতর দরজা আঁই খুলি দিলাম, যিয়ানদি মন চায় ইয়ানদি ঢুকিত ফারিবা, বিলা হিসাবিন ওয়ালা আযাবিন, তোঁয়ার লাই হনো হিসাব নাই, হনো আযাব নাই, হনো শাস্তি নাই। ও বান্দা, নামাজসান যহন হেফাজত গরিলা, সহি সালামতে আরামে দুঁরি দুঁরি বেহেশতর মাঝে ঢুকিত ফারিবা। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহুম্মা সাল্লি আলা। محمد وعلى آل سيدنا। ওগো খোদা, দয়া করো, নসিব করো মদিনা, মদিনা শরীফ না দেখাইয়া কবর দেশে নিও না। আল্লাহুম্মা সাল্লি আলা وعلى آل سيدنا। আল্লাহ কবুল গরক, বড় গরি হন না আমিন। নামাজসান লাইবো নাকি ন লাইবো বা? তো মাইয়াফুয়া অলে বেহেশতত যাইবাল্লা আমল হওয়ান লাগেদ্দে চাইরগান। 1 নাম্বার মাঝে ইযা সাল্লাত খামসাহা, যেই মহিলা পাঁচ ওয়াক্ত নামাজ হেফাজত গরিবো। 2 নাম্বারত ওয়া সামাত শাহরাহা, রমজান মাসর রোজা রাখিবো। 3 নাম্বারে ওয়া আহসানাত ফারজাহা, পর্দার ভিতরে থাকিবো, শরীল্লান হেফাজত রাখিবো, বেফর্দা ন চলিবো। ওয়া আতাআত বাআলাহা, স্বামীর আনুগত্য গরিবো, স্বামীর হতা মানি চলিবো। ও মুহাব্বতর মা খালা মা বোন, অনরা স্বামী অল, আজিয়া অনরা চেয়ারার মাঝে হাসি ফুটাইবার লাই যারগই দে বিদেশর মাঝে, ফুতে কাঁদের, মায়ে কাঁদের, বাফে কাঁদের, চোগর ফানি ছাড়ি দিয়েরে, অন্তর ফাড়ি যারগই। অলরে ফেলাইয়েরে তো যাইতো মনে ন হর। তারফরও তোঁয়ারারে সুখে শান্তিতে রাখিবার লাই, তোঁয়ারার চেয়ারার মাঝে হাসি ফুটাইবার লাই, এন্ডিল্লা বিদেশত যারগই দে অবা আছে রে নাকি নাই? এডে জব গরেদ্দে, চাকরি গরেদ্দে, সারাদিন ফইজ্জন্ত ঠেলা গাড়ি ঠেলেদ্দে, মাটি কাডেদ্দে, লবণর মাঠ গরে, ফানর বরজ গরে, খেত কুলা গরে, এতিন হষ্ট গরেদ্দে বউ ফোয়ার লাই। সকালে বাড়িত্তুন বাইরি, হাতর মাঝে দোয়াতকান লইয়েরে, লামা আলি হদম মাথা মরি যারগই, বাঁশ হাডের, কুট হাডের, সারাদিন ফইজ্জন্ত গাছও হাডিলো, লবণর মাঠর মাঝে হাজ গরিলো, মাটিও হাডিলো, জব গইজ্জে, অফিস গরিগি, আবার মাগরিবর টাইমে গই দে অবা, ফুজ্জি অলর লাই বাজার সানি গরিবার লাই, ঘরর মাঝে চইল নাই, চইল কিনিলো, মাছ নাই, তরকারি নাই, বিয়াগ্গিন ফলি গরিলো, আস্তে আস্তে বাড়ির দিকে রওয়ানা দিয়ে দে। এনে বাড়ির পাশে আইবর আগে আগে রাস্তার হাঁছা হাঁছা আঁডেদ্দে, বড় এসালাম গাড়ি আইয়েরে মারি দিয়ে দে, ট্রাক গাড়ি মারি দিয়ে দে, সিএনজি গাড়ি মারি দিয়ে দে, হল্লা গিয়ে দে ছিঁড়িয়েরে, আত দুনিয়ান গিয়ে দে ফরিয়েরে, ঠেং দুনিয়ান ছিঁড়ি গিয়ে দে, তেতলা গিয়ে দে, গিয়ে। গিয়ই দে অবা দুনিয়াত্তুন বিদায় লইয়ে দে। ও মা খালা মা বোন, ইবা নঅ নে স্বামী, অ ভাইয়ল ইবা নঅ নে তোঁয়ারার বাপ? আজিয়া তোঁয়ারারে ফালিবার লাই, তোঁয়ারার চেয়ারার মাঝে হাসি ফুটাইবার লাই সারাদিন হষ্ট গরি, আজিন্না আবার বাজারত্তুন আইবার সময় মাঝে গাড়িয়ে মারি দিয়ে দে, দুনিয়াত্তুন বিদায় লইয়ে দে। এন্ডিল্লা স্বামী ইবার নাফরমানি কেনে গরিবা? এন্ডিল্লা বাপ ইবারে কেনে ফুত অলে হষ্ট দিবা? আজিয়া মা বাপ বুড়ো অই গেল গই, ফুজি অলে মা বাপর লই হনো শেয়ার ন গরে, হনো পরামর্শ ন গরে, ঘরত্তুন বাইরে যাগই, মুহাব্বতর বাপে চোগর ফানি ছাড়ি দেয়। ও ফুত, এডে মুহাব্বতর আস্তে আস্তে কি হতা হইতে লাইগ্গো দে, ইক্কিনি পরামর্শ গরি দেরি। ও ফুত, আঁরা মা বাপ জীবিত আছি, দাড়ি সাদা অই গিয়ে দে, ইক্কিনি পরামর্শ আঁর লইও গরি ন ফারো না? ও আব্বাজান, তুঁই তো বুড়ো অই গিয়ো গই, বুড়ো মানুষ তুঁই কি বুঝিবা? ও মা, তুঁই তো বৃদ্ধা অই গিয়ো গই, তুঁইও কি বুঝিবা? বাপে how মাউ গরি গুজরি হাঁদি উইট্টে, ও ফুত আঁরে কি হইলা, কি হইলা? আঁই বাপে বুঝি বুঝি এরে বুড়ো অই গিয়ি দে, আঁর মাথার চুল সাদা অইয়ে দে, মুখর দাড়ি সাদা অইয়ে দে, আঁই বেশি বুঝি দে তোঁয়ারে বদ্দার বানাইয়ি দি, আঁই বুঝিয়েরে তোঁয়ারে দোকানদার বানাইয়ি দি, আঁই বুঝিয়েরে তোঁয়ারে দফাদার বানাইয়ি দি, আঁই বুঝি তোঁয়ারে চৌকিদার বানাইয়ি দি, আঁই বুঝি তোঁয়ারে ইঞ্জিনিয়ার বানাইয়ি দি, আঁই বুঝিয়েরে তোঁয়ারে ডাক্তার বানাইয়ি দি, আঁই বুঝি দে তোঁয়ারে মৌলভী সাব বানাইয়ি দি, আঁই বুঝি দে তোঁয়ারে হেডমাস্টার বানাইয়ি দি, আঁই বুঝিয়েরে তোঁয়ারে ব্যবসা ধরাই দিয়ি দি। ও সন্তান, আজিয়া বুড়ো অই গেলাম গই, আঁরে বুইজ্জইল দেহাইয়েরে যাইতই লাইগ্গো দে, আল্লাহ মাফ ন গরিবো। মদিনার রসুল বেজার অইবো। ও ফুত, ইক্কিনি মা বাপর লই শেয়ার গরো। তার মানে বাইর অইতে লাইগ্গো দে, ও মা বাপ, আঁই অফিসত যাইর গই, আঁই জব গরিবার লাই যাইর গই, ইক্কিনি দোয়া রাখিবা, শুভ হামত যাইবা, আল্লায় তোঁয়ারে বরকত দিবো। আর মা বাপরে ফিছ দি, মা বাপর কলিজার মাঝে আঘাত দিয়েরে ঘরত্তুন বাইর অইয়ো দে ন, তোঁয়ার উঅর আল্লার রহমত ন থাইবো। বড় গরি হঅ, নাউজুবিল্লাহ। সালাতুন ইয়া اے ختم رسل، فخر امت، شاہ مدینہ، اے ختم رسل، فخر امت، شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ، دکھلا دے مجھے منظر گلزار مدینہ، گلزار مدینہ، گلزار مدینہ، گلزار مدینہ، گلزار مدینہ، دکھلا دے مجھے منظر گلزار مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ صلوٰۃ یا۔ اللہ نے مکہ ہی میں ایک کعبہ بنایا، کعبہ، کعبہ تیرے مرقد کو بنایا۔ اللہ نے مکہ ہی میں ایک کعبہ بنایا، کعبہ کا کعبہ تیرے مرقد کو بنایا۔ ہر سال میں حاجی چلا جاتا ہے مدینہ، ہر سال میں حاجی چلا جاتا ہے مدینہ، دکھلا دے مجھے منظر گلزار مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ اے ختم رسل، فخر امت، شاہ مدینہ، اے ختم رسل، فخر امت، شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ صلوٰۃ یا۔ যেই মহিলা স্বামীর হতা মজিন চলে, হদ্দে নিলে স্বামীরে মুহাব্বত গরে দে, স্বামীর হতা মজিন চলে দে, আল্লায় মাইয়াফুয়া ইবারেও ডাক মারি হইবো দে, ও মহিলা, তোঁয়াল্লা আটখানা বেহেস্তর দরজা খুলা। যিয়ানদি মন চায়, فلتدخل من أي أبواب الجنة شاءت। যিয়ানদি মন চায়, ইয়ানদি ঢুকো গই, বড় গরি সুবহানাল্লাহ। আল্লাহ, স্বামীরে কদর গরিবার দরকার আছে না নাকি নাই? আছে বা? মোহাব্বতর মা বাফর ফুজি অলে ইজ্জত গরিবান। স্বামী অলরে মোহাব্বতর স্ত্রী অলে সম্মান গরিবো, শ্রদ্ধা গরিবো। ইতারার সেবা গরিবো, খেদমত গরিবো, হতা মজিন চলিবো, বেফরদা ন চলিবো। এবার চলি আইয়ন। আঁর নবী জানাজার নামাজ ফরি সাহাবি ইবারে কবরত দাফন গরি ঘর মুবারকত চলি আইয়ের। ওয়াজ ইয়ান মনত আছে না? শুরু গইজ্জিলাম দিয়ান দিয়ো বা। আবার দুঁরি দাঁরি অদরগানদি চলি আইস্যি। আঁর ওয়াজ দে এরকম 2 ঘন্টা গইল্লো, 3 ঘন্টা গইল্লো, যিয়ানদি শুরু গইজ্জুম, ইয়ানদি শেষ গরিগুম। ওয়াজর এক্কা শুরু শেষ মিল তা ফরিবো নাকি ন ফরিবো বা? ফরিবো। আঁর নবী জানাজার নামাজ ফরি যখন বাড়িত চলি আইয়ের, আঁরার মা, ইমানদারর মা, মুসলমানর মা, হযরতে মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আঁর নবীরে দেইক্যি, বইড়াত্তুন তিয়াই গিয়ই, সামনে এগিয়ে আইস্যে দে, আঁর নবীরে বেড়াই লইবার লাই, হতিন ইজ্জত গরিগিয়ে নবীরে। আঁর রসুলে যখন হুজরার ভিতরে ঢুকের, ঘরর ভিতরে ঢুকের, অবা মৌলানা রুমি হতায়ান বেশি সুন্দর গরি বয়ান গইজ্জে, چشم صدیقه شو بر رویش فتاده، پیش آمد دست بروی می‌نهاد. মা আয়েশা সিদ্দিকা আঁর নবীরে দেখন মাত্র নবীর শরীরিয়ান ধরিয়েরে এইভাবে কি জানি তালাশ গরের, আঁর নবীর শরীরর মাঝে কি জানি খুঁজের, এন এন গরি শরীরিয়ান আগাগুড়া তল্লাশি গরের। নবীয়ে ফুছার লদ্দে, ও মুহাব্বতর স্ত্রী, ও সাহাবীর জানাজার নামাজর মাঝে ইবারে কবরত দাফন গরি আঁই বাড়িত চলি আইস্যি। এন গরি ধরি ধরি আঁর শরীরর মাঝে কি তালাশ গইত্তে লাইগ্যো দে, কি চেক গইত্তে লাইগ্যো দে? মা আয়েশা সিদ্দিকা হত সুন্দর গরি জোয়াব দের। মৌলানা রুমি ইয়ানো ইবার ভাষার মাঝে সুন্দর গরি বয়ান গইজ্জে। چو می‌جویی شتاب، گفت باره آمد امروز از سحاب. ইয়া রসুল, হাবিবাল্লাহ, আকাশত্তুন বৃষ্টি ফরের, এন গরি ঝড় ফরের দে, অনে ঝড়র মাঝে ভিজি ভিজি আইস্তে লাইগ্যন। এডে তো হনো ঝড় নাই অবা, আকাশ পরিষ্কার। আকাশ কি? পরিষ্কার। ইয়ান তো প্রথমে হই ফেলাই, আকাশ মেঘাচ্ছন্ন ন আছিল, আকাশ পরিষ্কার। আঁর নবী জানাজার নামাজ ফরি ইবারে কবরত দাফন গরি বাড়ির মাঝে চলি আইয়ের দে। মা আয়েশা সিদ্দিকা হদ্দে, নবী রে নবী, অনে এন গরি ঝড়র মাঝে ভিজি ভিজি আইস্তে লাইগ্যন দে, অনর শরীর মুবারক ভিজি গিয়ই দে, পাগড়ি মুবারক ভিজি গিয়ই দে, জুব্বা মুবারক ভিজি গিয়ই দে, এতল্লাই এক্কিনি ধরি ধরি চাইদ্দে। আঁর নবী হদ্দে, কিরে, বাইরে তো হনো বৃষ্টি নাই, আকাশও হত সুন্দর পরিষ্কার আছে। বৃষ্টি বর্ষণর, আঁর শরীর ইয়ান ভিজি গিয়ই, তুঁই আঁরে চেক গইত্তে লাইগ্যো দে। হ্যাঁ ইয়া রাসূলুল্লাহ, ও নবী, বাইরে তো প্রচুর বৃষ্টি বর্ষণর, অনর পাগড়ি মুবারক ভিজি গিয়ে, অনর জুব্বা মুবারক ভিজি গিয়ে, এতল্লাই তালাশ গরি চাইদ্দি। আঁর নবী হদ্দে, তো কি ফাইয়্যো? জুব্বা ভিজ্জে না, আঁর পাগড়ি ভিজ্জে না? মা আয়েশা সিদ্দিকা জোয়াব দের, মৌলানা রুমি হত সুন্দর গরি বয়ান গরের দে, جامه‌هایت را بجویم در طلب، تر نمی‌بینم ز باره ای عجب. ও রসুল, কি আশ্চর্য হতা! এন গরি ঝড়র মাঝে ভিজি ভিজি আইস্যন দে, আতর মাঝে এক্কান ছাতিও ন আছিল, ঝড় বিয়াগ্গিন অনর মাথা মুবারকত ফইজ্জে, অনর জুব্বা মুবারকত ফরি গিয়ে। ইয়া রাসূলুল্লাহ, হাবিবাল্লাহ, এহন অনর জুব্বা মুবারক শুকনা ফা গিয়ে, অনর ফাগড়ি মুবারক শুকনা ফা গিয়ে, এডে ফাগড়ির মাঝে ঝড়র হনো চিহ্ন নাই, জুব্বার মাঝে ঝড়র হনো চিহ্ন নাই, অনর ফাগড়ি মুবারক ন কে ভিজে, অনর জুব্বা মুবারক ন কে ভিজে। আঁর নবী হদ্দে, আয়েশা রে, তইলে আঁর জুব্বা মুবারক ভিজা ফা ন যার? ইয়া রাসূলুল্লাহ, ফা ন যার। আয়েশা, বাইরে বৃষ্টি অর নাকি? হদ্দে জি, বাইরে তো বৃষ্টি দেহা যার। আঁর নবী হদ্দে, বাইরে তো বৃষ্টি নাই। ইয়া রাসূলুল্লাহ, কি হইতে লাইগ্যন? এহনো তো বাইরে বৃষ্টি দেহা যার। আয়েশা, দেহা যার? দেহা যার ইয়া রাসূলুল্লাহ। আঁর নবী হদ্দে, আয়েশা, আজিয়া তুঁই যে বাইরে বৃষ্টি দেইখতে লাইগ্যো, ইন তো দুনিয়ার হনো বৃষ্টি ন। আঁর নবীয়ে বুঝি ফেলাইয়ে, আয়েশা, আজিয়া তোঁয়ার মাথার মাঝে দিয়ো দে, ওড়না দিয়ো দে, গামছা দিয়ো দে, ওড়না বানাইয়ো দে, মাথার মাঝে দুপাট্টা যিয়ান দিয়ো, ইয়ান হঅর হত্তুন ফাইয়ো দে? মাওলানা রুমি বেশি সুন্দর গরি বয়ান দের, নবীয়ে ফুছার লদ্দে, گفت از ایزار، ও আয়েশা, তোঁয়ার মাথার মাঝে যিয়ান ঘুমটা দিয়ো, যিয়ান ওড়না দিয়ো, ইয়ান হঅর হত্তুন আইন্নো দে? আয়েশা সিদ্দিকা হদ্দে, گفت کردم آن ردای تو خمار। ও নুরুন নবী, হায়াতুন নবী, জিন্দা নবী, আপনি যখন বাড়ি থেকে বের হয়েছেন, আমি ঘরের ভিতরে, রুমের ভিতরে আপনার একটা শরীরে ব্যবহৃত অন্য আপনার সুন্দর একটা রুমাল, আপনার একটা সুন্দর চাদর মুবারক আমি আয়েশা সিদ্দিকা দেখেছি। ওই চাদর শরীফ আমার মাথার উপরে লাগাইলাম, আমার মাথার মধ্যে ওড়না বানাইলাম। আমার নবী ইরশাদ করেন, আয়েশা বুঝেছি, আমি নবী বুঝতে পেরেছি। گفت ز بنمود حق ای پاک جیب، چشم پاکت را خدا باران غیب। আয়েশা রে, নবীর শরীরর মাঝে বাইজ্জে দে চাদর, এই চাদর ইয়ান যখন তোঁয়ার মাথার মাঝে লাগাইয়ো, তুঁই যখন মাথার মাঝে ওড়না বানাইয়ো, এই চাদর ইয়ান তো আঁই নবীর শরীর মুবারকর মাঝে টাচ অইয়্যে, আঁর শরীরর মাঝে স্পর্শ অইয়্যে, আঁই নবীর শরীরর মাঝে লাইগ্যে দে, ওই চাদর ইয়ানর মাঝে পাওয়ার চলি আইস্যে, এডে ক্ষমতা চলি আইস্যে। আয়েশা, চাদর ইয়ান যখন তোঁয়ার মাথার মাঝে লাগাইয়ো, ওই চাদরর নুরানিয়তর কারণে তোঁয়ার দুনো চোগর মাঝে পাওয়ার চলি আইস্যে। اتنا عظیم نور پیدا ہو گیا، এমন আর নূর অনর চোগর মাঝে চলি আইস্যে দে। ও আয়েশা, আলমে শাহাদত, অনে দুনিয়ার জমিনত বইয়েরে আলমে গায়ব, অদৃশ্য জগতর মাঝে আল্লাহর রহমতের নূর বৃষ্টির মতো বর্ষণ অদ্দে, নূরের বৃষ্টি বর্ষণ অদ্দে। ও আয়েশা, তুঁই চাইর দেবালর ভিতরে থাকিয়েরে, ঘরর ভিতরে থাকি, দুনিয়ার জমিনত থাকিয়েরে, অদৃশ্য জগতত আলমে গায়বের মধ্যে আল্লাহর রহমতর নূরর বৃষ্টি ফরেদ্দে, এগিন তুঁই দেইখতে লাইগ্যো দে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا إله۔ جس امت کے لیے رو کے گزاری راتیں، وہی محبوب خدا تھا مجھے معلوم نہ تھا۔ حسبي ربي جل الله، ما في قلبي غير الله، نور محمد إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلاة يا عليكم। ও আয়েশা, তইলে বাইরে বৃষ্টি অর নাকি? হদ্দে জি। হদ্দে বাইরে বৃষ্টি অদ্দে ন। ইয়া রাসূলুল্লাহ, এগিন কি? হঅ তুঁই আঁর শরীরর মাঝে বাইজ্জে দে চাদর ইয়ান যখন তোঁয়ার মাথার মাঝে উড়না বানাইয়ো, তোঁয়ার মাথাত যখন চাদর ইয়ান লাইগ্যে, চাদরর বরকতে তোঁয়ার চোগর মাঝে নূর, এমন আলো, এমন জ্যোতি, এমন পাওয়ার চলি আইস্যে দে, তুঁই দুনিয়াত থাকিয়েরে আলমে গায়ব, অদৃশ্য জগতর মাঝে আল্লাহর নূরর বারিশ, আল্লাহর নূরের বৃষ্টি বর্ষণ অদ্দে, এগিন তুঁই দেইখতে লাইগ্যো দে। বড় গরি হঅ সুবহানাল্লাহ। এবার চিন্তা গরি চঅ না বা, নবীর শরীরত বাইজ্জে দে চাদর, ইয়ান যদি মা আয়েশা সিদ্দিকা ইবার মাথাত দিলে, মাথাত দঅনর হারণে যদি চোগর মাঝে এত পাওয়ার ক্ষমতা চলি আইয়্যে দে অয়, মা আয়েশা সিদ্দিকা যদি দুনিয়ার জমিনত থাকিয়েরে অদৃশ্য জগতর মাঝে আল্লাহর নূরর বৃষ্টি বর্ষণর দিন যদি দেখের দে অয়, তো যিবা চাদরওয়ালা, যিবা চাদরর মালিক, যিবা হায়াতুন নবী, জিন্দা নবী, দু জাহানের বাদশা নবী, তো নবীয়ে আরো হম দেখিবো দে নাকি বেশি দেখিবো দে? এই ইয়ানর ফায়দা লেখেদ্দে, এডে কিতাবর মাঝে অবা, ইরা বেগ্গিন আঁত্তুন নোট গরা আছে। ইয়ানর ফায়দা লেখেদ্দে, ইয়া کہ سوتی کپڑے کی ایک چادر چند دنوں جسم انور صلی اللہ علیہ وسلم سے وابستہ ہو گئی۔ হদ্দে যে আঁর নবীর এক্কান চাদর শরীফ কিছুদিনর লাই নবীর শরীর মুবারকর মাঝে বাইজ্জে দে, تو اس چادر میں اتنا نور پیدا ہو گیا کہ جب ام المؤمنین ماں عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کے سر پر پہنچ گئی تو اس کی نورانیت سے اس کی آنکھیں اتنی منور ہو گئی کہ انہوں نے عالم شہادت میں بیٹھ کر عالم غیب ہونے والی بارش انوار کا نظارہ کر لیا۔ سبحان اللہ۔ তো মা আয়েশা সিদ্দিকা নবীর শরীরর মাঝে বাইজ্জে দে চাদর ইয়ান, আম্মাজান আয়েশা সিদ্দিকা যখন মাথাত দিয়ে, এই নুরানিয়তর কারণে মা আয়েশা সিদ্দিকার চোগর মাঝে এমন নূর চলি আইস্যে, ইবা দুনিয়ার জমিনত থাকি অদৃশ্য জগতর মাঝে আল্লাহর রহমতর নূর বর্ষণ অদ্দে ইন দেখের। তো যেই নবী অইয়্যে দে চাদরর মালিক, চাদরওয়ালা, যেই নবীরে আল্লায় সৃষ্টি ন গইল্যে, খোদার রুবুবিয়ত ফইয্যন্ত জাহের ন গইত্তো দে, তো এই নবীবে কম দেখিবো দে নাকি বেশি দেখিবো দে? তো আঁরারে দেখের নাকি ন দেখের? তো আঁরার নবীর শুভ আগমনর মাস, মিলাদুন নবীর মাস, আঁর ভাই অলে মিলাদ মাহফিল ফরার দে। তো আঁর নবী যখন দেখিবো, আঁর নবী খুশি অইবো, কিয়ামতর ময়দানে সুপারিশ গরিবো। কবরর ভিতরে যাইয়ুম, এডে কবরর ভিতরেও আঁরারে রিসিভ গরিবার লাই নবী আইবো নাকি ন আইবো? আইবার মতো ক্ষমতা আছে না নাকি নাই? আছে। এতল্লাই নবীরে মহব্বত গরন, ভালোবাসন। নবীরে মহব্বত গরন, ভালোবাসন মানি নবীর সুন্নতরে মহব্বত গরন। আঁর নবী হদ্দে, "من أحب سنتي فقد أحبني।" উম্মত রে, আমি নবীর সুন্নতকে মহব্বত করো, তাহলে তুমি আমি নবীকে মহব্বত করেছ। উচ্চ আওয়াজে বলেন সুবহানাল্লাহ। এই আঁর ভাই অলে, এত আঁরা নবীরে মহব্বত গরি, নবীরে ভালোবাসি, ইয়ান দাবি গরি। আচ্ছা, অনেক সময় দেখা যায় ব্রাজিল আর্জেন্টিনা খেলা চলে দে, এডে ইতারার মহব্বত দেখাইবার লাই শত শত টিঁয়া দিয়েরে আর্জেন্টিনা ব্রাজিলর ইতারা জার্সি এগুন, পোশাক এগুন কিনে নাকি ন কিনে? কিনের না? কিনের। কিন্তু অনেক ভাই অলরে দেখা যায় মসজিদত গেলে, ওয়াজত গেলে, ইতারার মাথার মাঝে টুপি নাই। এন্দি আর্জেন্টিনা ব্রাজিলরে মহব্বত গরি শত শত টিঁয়া দিয়েরে ইতারা জার্সি কিনিত ফারে, 50 টিঁয়া দি উগ্গা নবীর সুন্নত টুপি কিনিত ন ফারের দে, আছে না নাকি নাই ওবা? ইতারারে মহব্বত গরি ইতারার পতাকা দোয়ানত লাগাইত ফারে, ঘরত লাগাইত ফারে। আর আঁর দয়াল নবীরে মহব্বত গরি মুখর মাঝে দাড়ি লাগাইত ন ফারের দে নবীর সুন্নত, আছে না নাকি নাই? আছে ওবা। তো আঁরা শুধু নবীরে মহব্বত গরি মুখে দাবি গইল্লে ন অইবো, অনর চেয়ারার ইক্কে চাইলে নবীর সুন্নত ফা যা ফরিবো, অনর মাথার ইক্কে চাইলে নবীর সুন্নত ইয়ান দেখা যা ফরিবো, অনর শরীর ইক্কে চাইলে আঁর নবীর সুন্নতি লেবাস ইবা ফা যা ফরিবো। এতল্লাই নবীরে মহব্বত গরো, ভালোবাসো। ইবা আঁর নবীর শুভ আগমনর মাস। এই মাসর মাঝে অনরা জশনে জুলুস গরিবন দে, নবীর শুভ আগমন উপলক্ষে খুশি উদযাপন গরিবন দে। আল্লাহ হদ্দে, ও নবী, قل, অনে দুনিয়ার মানুষ অলরে হই দন, بفضل الله وبرحمته فبذلك فليفرحوا। ও বন্ধু, আঁই খোদার পক্ষত্তুন ইতারা ফদল ফাই, রহমত ফাই, অনুগ্রহ ফাই, অনে নবীরে ফাইয়েরে আনন্দ গইত্তো হন, ইতারারে খুশি উদযাপন গইত্তো হন। এতল্লা আজিয়া হাজার হাজার মানুষ জশনে জুলুসর মাঝে নারায়ে রিসালত হই হইয়েরে, নাতে মুস্তফা ফড়ি ফড়ি, চোগর ফানি ছাড়ি দি, আঁর নবীর হতা স্মরণ গরি, নবীর সুপারিশর আশা গরিয়েরে জশনে জুলুসর মাঝে শরিক অর নাকি ন অর ওবা? তো আল্লায় আঁরারেও শরিক অইত ফারিবান। আঁর নবীর শুভ আগমন উপলক্ষে জশনে জুলুসে ঈদে মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদযাপন ফারিবান। আল্লাহ আঁরারে তৌফিক দান গরক, বড় গরি হন না, আমিন। শুধু আঁরা ন, কুল কায়নাত বেগ্গিনে গইর্গে নাকি ন গরে? মা আয়েশা, আম্মাজান হযরতে মা আমেনা রাদিয়াল্লাহু তাআলা আনহা, আঁর নবীর মা, আঁর নবীর কলিজার টুকরা মায়ে হদ্দে, মা আমেনা বলেন, সেদিন তিনটি পতাকা পূর্ব পশ্চিম কাবার চাঁদে গিয়েছিল দেখা। মা আয়েশা সিদ্দিকা হদ্দে, علما بالمشرق وعلما بالمغرب وعلما بظهر الكعبة। আঁই দেইক্যি দে এক্কান পতাকা পৃথিবীর পূর্ব মাথায়, আরেক্কান পতাকা পৃথিবীর পশ্চিম মাথায়, আরেক্কান পতাকা আল্লাহর ঘর খানায়ে কাবা ছাদর উঅর গাড়ি দিয়ে দে, ফেরেশতা অলে দানব মানব খোদার সৃষ্টি বিয়াগ্গিনে খুশি উদযাপন গরিগি। মা আমেনা বয়ান দিয়ে, মা আমেনা ইবা আঁর নবীর মা। ফুজি অলরে মা বাফে বেশি চিনে দে নাকি ফারাইল্লা অলে বেশি চিনে দে? মা বাফে ন, বা, মা বাফে হইত ফারে দে না, ফোয়াইবা হদ্দুরর ইয়ান। তো আঁর নবীর মা নিজে বয়ান দেদ্দে, আঁর নুরানি সন্তান যখন দুনিয়ার মাঝে তশরিফ আইন্যে, খোদার খোদাই বিয়াগ্গিন আনন্দ গইজ্জে, জশনে জুলুস গরি। তো ইতারা যদি গরিত ফারে, আঁরাও ফাইরগুম নাকি ন ফাইরগুম? আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না আমিন। মা আমেনা বলেন, সেদিন তিনটি পতাকা পূর্ব পশ্চিম কাবার চাঁদে গিয়েছিল দেখা। আসেন নবী পোশাক পরা, আসেন নবী পোশাক পরা, সুরমা লাগা দুনয়ন। উল্লাসে মাতিয়া উঠে পেয়ে নবীর দু চরণ। উল্লাসে মাতিয়া উঠে নবীর দু চরণ। নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে রিসালাত, ইয়া রাসূলুল্লাহ, নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে রিসালাত, ইয়া রাসূলুল্লাহ, নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে রিসালাত, ইয়া রাসূলুল্লাহ। দয়াল নবীর আগমনে, প্রিয় নবীর আগমনে আনন্দিত ত্রিভুবন, উল্লাসে মাতিয়া উঠে পেয়ে নবীর দু চরণ, উল্লাসে মাতিয়া উঠে পেয়ে নবীর দু চরণ। সালাতুন ইয়া। নবী আইস্যে দে ইয়ানল্লা আঁরা খুশি নাকি বেজার? এই নবী আঁরারে বাঁচাইয়ে নাকি ন বাঁচায়? আল্লাহ হদ্দে কোরআন শরীফর 4 নম্বর ফারা 2 নম্বর পৃষ্ঠা, ওয়া কুনতুম আলা শাফা হুফরাতিম মিনান নার। ও বান্দা, তোঁয়ারা তো বিয়াগ্গুন জাহান্নামত ফরি যারগই, দুজখত ফরি যারগই দে, জাহান্নামর কিনারাত গিয়ে দে। একেবারে জাহান্নামর হাঁছাত আই গিয়ই, একটু গরি গেলে এনে জাহান্নামত ফরি যারগই দে। আঁর খোদা হদ্দে, আঁই আঁর নবীরে ফাটাই দি তোঁয়ারার হাঁছে, তোঁয়ারারে বাঁচাইবার লাই, ফাআনকাযাকুম মিনহা। বান্দারে, তোঁয়ারারে জাহান্নামত্তুন বাঁচাইলি, জাহান্নামত্তুন উদ্ধার গইজ্জে দে, তোঁয়ারারে জন্নাতি বানাই দিয়ে দে। ইবা ন না আঁর মদিনার রসুল, বড় গরি হঅ, সুবহানাল্লাহ। আঁর ভাই আলী আসগর সহ ভাই অলে প্রত্যেক বছর মাহফিল গরার দে, দোয়া গরি, আল্লাহ মাহফিল্লান কবুল গরক, বড় গরি হঅ, আমিন। আঁরা বিয়াগ্গুনরে কবুল গরক, বড় গরি হঅ, আমিন। হার উছিলায়? যার নাম রেখেছ নিজে মুহাম্মদ রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যার নাম রেখেছ নিজে মুহাম্মদ রাসূল, সে নামের উছিলায় করো কবুল, আল্লাহ করো রে কবুল, আল্লাহ করো রে কবুল, আল্লাহ করো রে কবুল। যার নাম রেখেছ নিজে মুহাম্মদ রাসূল, যার নাম রেখেছ নিজে মুহাম্মদ রাসূল, সে করো রে কবুল, আল্লাহ করো রে কবুল, আল্লাহ করো রে কবুল, আল্লাহ করো রে কবুল। সালাতুন ইয়া। শেষ মরণটা মদিনাতে লিখে দিও কপালেতে, লিখে দিও কপালেতে। আল্লাহ কবুল গরক, বড় গরি হন না, আমিন। শেষ মরণটা মদিনাতে লিখে দিও কপালেতে, লিখে দিও কপালেতে। মরণকালে, মরণকালে নবী মুহাম্মদ রাসূল, দোয়া করো রে কবুল, আল্লাহ করো রে কবুল। যার নাম রেখেছ নিজে মুহাম্মদ রাসূল, যার নাম রেখেছ নিজে মুহাম্মদ রাসূল, সে নামের কর রে কবুল, আল্লাহ কর রে কবুল, আল্লাহ কর রে কবুল। সালাতুন ইয়া। প্রিয় হাজিরিন, কেন নবী আঁরা ফাইয়্যি দে হইত ফারন নি অবা? আঁর নবী দুনিয়ার জমিনর মাঝে তশরিফ আইন্যে দে, মা আমেনা বয়ান দের, দুনিয়ার অন্যান্য সন্তান আইয়েনে কান্না গরে, হাউমাউ গরি হাঁদে, হাঁদে নাকি ন হাঁদে অবা? আঁর নবী দুনিয়ার জমিনত আইয়েনে নবীয়ে হাঁইন্দে দে একমাত্র উম্মত অলর হতা হইয়েরে, বড় গরি হঅ, সুবহানাল্লাহ। তইলে নবীয়ে দুনিয়াত আইয়েরে উম্মত অলর হতা স্মরণ গইজ্জে নাকি ন গরে? দুনিয়াত্তুন পর্দা গরের দে। আঁর নবী আঁরার হতা হই হই হাঁইন্দি। কিয়ামতর ময়দানত সমস্ত আল্লাহর সৃষ্টি, সমস্ত বান্দা বান্দিনি বেগ্গুনে হাঁদিবো দে, ইয়া নফসি, ইয়া নফসি হই হইয়েনে। আঁর নবী হইবো দে, রব্বি উম্মতি। ও আল্লাহ, কিছু ন চাই, আঁই নবী শুধু আঁর উম্মত চাই দি। আঁর নবী দুনিয়াত আইয়েরে হাঁইন্দি, এহনো হাঁদের, আশেক অলর কানে শুনা যায়, ঠিক না বেঠিক অবা? আঁরার হান নষ্ট অই গিয়ে দি, এতল্লা আঁরা ন শুনির দে অবা। আল্লাহর ওলি অলে শুনে, আঁর নবীরে ডাক দিলে, আঁর নবী সালামের জবাব দেয়, দের না নাকি ন দের অবা? আঁর নবী সালামের জবাব দেয়, আঁর নবীত্তুন চাইলে, আঁর নবী সমস্যার সমাধান গরি দেয়। কিয়ল্লা? নবীরে চিন্নে, ইবা নবীরে মানার মতো মাইন্যি, নবীরে তাজিম গইজ্জে, নবীরে সম্মান গরিগি। ও আল্লাহ, যাইয়ুম হড়ে, আঁই তো হুদা আছে দে, আল্লাহর পরিচয় ফাইয়্যি দে আঁর নবীর মাধ্যমে, ঠিক না বেঠিক অবা? আল্লাহ কোরআন শরীফত হদ্দে, কুল হুয়াল্লাহু আহাদ, ও নবী, आप फरमा दीजिए, আল্লাহ এক হ্যায়। বন্ধুরে, দুনিয়ার মানুষ অলরে হই দন, আঁই আল্লাহ একক, আঁই আল্লাহ অদ্বিতীয়। তইলে আল্লাহর পরিচয় আঁরা ফাইয়্যি দে হার মাধ্যমে? কোরআন শরীফ ফাইয়্যি দে হার উসিলায়, নামাজ ফাইয়্যি দে হার উসিলায়, রোজা ফাইয়্যি দে হার উসিলায়, বেয়াগ্গিন নবীর উসিলায়। আল্লায় আসমান জমিন বানাইয়্যে দে নবীর খাতিরে, খোদার রুবুবিয়ত জাহের গইজ্জে দে নবীর খাতিরে। আঁর খোদা হদ্দে, মান ইউতিইর রাসূলা ফাকাদ আতা আল্লাহ। ও দুনিয়ার মানুষ, তোঁয়ারা যদি আঁর নবীর এত্তেবা গইজ্জো দি অয়, নবীরে মাইন্যো দি অয়, তইলে আঁই খোদারে মাইন্যো। যিবা খোদারে মাইন্যে, ইবার উপর যদি খোদা রাজি থাকে, ইবার লাই জন্নাত আছে না নাকি নাই? আছে অবা। আল্লায় বেহেস্ত ইয়ান বানাইয়্যে দে ইমানদারর লাই। বেহেস্ত ইয়ান বানাইয়্যে দে হার লাই? ইমানদারর লাই বানাইয়্যে দে। আল্লায় চার আঁরারে বেহেস্ত ইয়ান দিবার লাই। ও বান্দা, ইক্কিনি তোঁয়ারা বেহেস্তত আইবার লাই আমল গরো, দুনিয়ার জমিনত ভালো হাজ গরো, নেক আমল গরো, নবীর হতা মজিন চলো, আঁর নবীর শরীয়তর আদব গরো। দুনিয়ার জমিনত আইস্যো দে ন, অবা কিতাবত লেখে দে, यहीं का सब मुसाफिर है, वही आखिर ठिकाना, कोई आगे रवाना है, कोई पीछे रवाना। ও দুনিয়ার মানুষ, এটা হলো মুসাফিরখানা। দুনিয়ার জমিনে আমরা এসেছি, এখানে 60 বছর, 70 বছর, 80 বছর, 90 বছর হায়াত, যখন হায়াতের বাজেট যখন শেষ হয়ে যাবে, আমাকে আপনাকে দুনিয়া ছেড়ে কবরে চলে যেতে হবে। ওই আখিরাত হলো আমাদের আসল ঠিকানা। এই দুনিয়া আমাদের জন্য বিদেশ, ইয়ান আঁরার স্বদেশ ন। আঁরার ফুজ্জি অল, ভাই ব্রাদার বিদেশর মাঝে যার না নাকি ন যার? আঁরার সন্তান অকল বিদেশত যার না বা? বিদেশত যার। ইতারা বিদেশর মাঝে 12 বছর, 15 বছর বিদেশ থাকি টিঁয়া ফইসা হামাই, কল গরের দে, ও মা বাপ, আঁই লক্ষ লক্ষ টাকা ইনকাম গরি ফাটাই দিলাম, আগামী বছর আঁই দেশত যাইয়ুম। আব্বারে, আঁই দেশত যাইবার আগে পাঁচতলা ফাউন্ডেশন দিয়েরে আঁর লাই এক্কান সুন্দর বাড়ি গরো। ফুত আইবার আগে বাফে সুন্দর গরি বাড়ি গরি ফেলাইয়্যে। দেশত আইয়েরে দেখের দে, উগ্গো টিঁয়া বৃথা ন যায়, নষ্ট ন গরে। ফোয়ায়ে যেন যেন গরি হইয়্যে, এন এন গরি সুন্দর গরি বাড়ি গরি ফেলাইয়্যে। আল্লাহ হদ্দে, বান্দা, ওয়া মা তুকদ্দিমু লিআনফুসিকুম মিন খায়রিন তাজিদুহু ইনদাল্লাহ হুয়া খায়রান ওয়া আ'যামা আজরা। বান্দারে, হাতত টিঁয়া দিয়ো, মার হাছে টিঁয়া দিয়ো। তুঁই হইয়ের বিদেশত্তুন দেশত আইবার আগে তোঁয়ার মা বাফে তোঁয়ার লাই সুন্দর বাড়ি তৈয়ার গরি ফেলাইয়্যে। ও বান্দা, দুনিয়ার মাঝে গিয়ো দে, ইয়ান মুসাফিরখানা, তার মানে বিদেশ গিয়ো দে। এডে তুঁই যহন নেক আমল গরিবা, নামাজ ফরিবা, তসবিহ তাহলিল পাঠ গরিবা, মা বাফর খেদমত গরিবা, এই নেক আমল্লিন গরিয়েরে যহন আগে ভাগে ফাটাই দিবা, ও বান্দা, দুনিয়া ছাড়ি যহন আখেরাতর মাঝে চলি আইবা, কিয়ামত দিবসে আঁই আল্লাহ মানুষ অলর বিচার গরনর ফরে তোঁয়ার লাই যিয়ান বেহেস্ত তৈয়ার গরি রাইক্যি, ওই জন্নাত ইয়ান আঁই খোদা তোঁয়ারে দান গইজ্যুম। বড় গরি হঅ, সুবহানাল্লাহ। ও বান্দা, তোঁয়ার মা বাফত্তুন বড় আঁই খোদা তোঁয়ারারে বেশি মহব্বত গরি দে ন না, ঠিক না বেঠিক অবা? আল্লাহ আঁরারে বেশি দেইত ফারে নাকি ন ফারে? অবা, তিন অক্ত ভালা ভালা আইটেমর হানা হাবার দে হনে? আসমানের মালিক কে? জমিনের মালিক কে? আমাদের হায়াত মওতের মালিক কে? আমাদের রিজিক দাতা কে? আল্লাহ আছে না নাকি নাই? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, মুহাব্বতে লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা। কত সুন্দর মদিনা, আমরা কেমনে যাব জানি না। হায় হায় কত সুন্দর মদিনা, আমরা কেমনে যাব জানি না। দয়া করো পুরা মনের বাসনা, লা ইলাহা, মুহাব্বতে লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ কবুল গরক, বড় গরি হন না আমিন। আহা, হত ভালা গরি আমল গইজ্যো, তইলে আমল গরিয়েরে তুঁই যহন দুনিয়া ছাড়িয়েরে আখেরাতর মাঝে চলি আইবা, ও বান্দা, তোঁয়ার লাই শান্তি আছে। যিবা বিদেশ যাইয়েরে টিঁয়া ফইসা হামাই ন ফারে, ইবা দেশত আইয়েরে আর শান্তি ফাইবো ন হনো? যিবা টিঁয়া হামাইয়্যে ইবা দেশত আইয়েরে শান্তিতে আরামে বসবাস গরের নাকি ন গরের অবা? যিবা বিদেশত টিঁয়া হামাই ন ফারে, ইবা দেশত আইয়েরে হয়তো আবার ভিক্ষা গরা ফরিবো দে, শান্তিতে আরামে বসবাস গরি ন ফারিবো। আল্লাহ হদ্দে, বান্দা, তোঁয়ারারে আঁই মুসাফিরখানাত ফাটাইয়্যি দে, এডে বিদেশ ফাটাইয়্যি দে, তোঁয়ারা নেক আমল গরিবার লাই। তোঁয়ারারে এক্কিনি ফরীক্ষা গইজ্যুম আঁই, আইয়ুকুম আহসানু আমালা, তোঁয়ারার ভিতরে হনে বেশি নেক আমল গরিত ফারো, সুন্দর সুন্দর আমল গরিত ফারো, নবীর মুহাব্বত লইয়েরে আমল গরিত ফারো, ইয়ান চাইবার লাই আঁই তোঁয়ারারে দুনিয়ার জমিনত ফাটাই। ও বান্দা, যদি বিদেশত যাইয়েরে যদি ভালা নেক আমল গরিত ফাইজ্যো দি অয়, তোঁয়ারার আসল দেশ তো জন্নাত ইয়ান, তোঁয়ারার বাফ আদম মা হাওয়া জন্নাতত আছিল দে, এত্তুন আইস্যে দে দুনিয়ার মাঝে আমল গরি, হষ্ট গরি, ফরিশ্রম গরি, আবার যন গই ফরিবো জন্নাতর মাঝে। তো যিবা আমল গরি যাইত ফারিবো, ইবা নিজর দেশত যাই জন্নাতর মাঝে আরাম গরিত ফারিবো। যিবা আমল ছাড়া যাইবো, বিদেশত্তুন যেমন টিঁয়া ন হামাইয়েরে দেশত আইলে শান্তি নাই, দুনিয়াত্তুন আমল ছাড়া আখেরাতত গেলে শান্তি নাই, ইবাত্তুন জাহান্নামত জ্বলা ফরিবো। বড় গরি নাউজুবিল্লাহ। ঠিক না বেঠিক অবা? এতল্লা আঁরাত্তুন আমল লাইবো নাকি ন লাইবো? লাগিবো। আমল্লান গরিবান দে নবীর মুহাব্বত লইয়েরে, আর নবীর ভক্তি লইয়েরে, নবীর ভালোবাসা অন্তরর মাঝে ফিট গরিয়েরে। কিয়া কিয়া? যেই নবীর উসিলায় আঁই উদ্দা অনে জন্নাত লাভ গইজ্যুম। বড় গরি হঅ, সুবহানাল্লাহ। নবী বলত, উম্মত, দুনিয়ার জমিনত তুঁই এমন ভাবে চলিবা, তোঁয়ার চোগর মাঝে শরীয়তর চশমা ফরিবা, চোগে বেহায়াপনা কিছু চাই ন ফারিবা, হানর মাঝে শরীয়তর এমন ভাবে তুঁই আঙ্গুল ঢুকাই দিবা, এডে গান বাজনা, নাচওয়ালি, গানওয়ালি, ইতারারে গিন হানর মাঝে ঢুকাই ন ফারিবা। যেই গান শুনিলে সাহাবায়ে কেরাম অলে হানর মাঝে আঙ্গুল ঢুকাই দিতো, আঁর নবীয়ে হানর মাঝে আঙ্গুল ঢুকাই দিতো। আজি অনেক যুবক ভাই অলে গান এগিন শুনিবার লাই হানর ভিতরে ইয়ারফোন ঢুকাই দের, বড় গরি হঅ, নাউজুবিল্লাহ। ও ভাই অল, নবীরে হন্দি মুহাব্বত গরিলা, নবীরে হন্দি ভালোবাসিলা? অনেক অনেক ভাইয়ে রাস্তা দি দেহা যা দে অবা, হাফ প্যান্ট ফরি ফরি, ভারী প্যান্ট ফরি ফরি চলাফিরা গরে, হদুন আছে না নাকি নাই? এত বড় বড় রানীগুন দেহাই দেদ্দে। ও পুরুষ সমাজ, অনে বালেগ অইয়ন দে, অনে সতর হদ্দুর, অনে হুজুর তানার কদমত আইয়েরে জানি লইবন, অনর নাভি থেকে নিচ পর্যন্ত এই শরীর ইয়ান, অঙ্গ ইয়ান অনল্লাই সতর, ইয়ান ঢাকি রাখন্নান ফরজ, ইন দেহন্নান হারাম। তুঁই দেহাইয়ো গুনাগার অইবা, চাইয়ো গুনাগার অইবা, এতল্লাই তোঁয়ার সতরগান তুঁই ঢাকি রাখিবা। আজিয়া যে ফুটবল খেলা খেলতে লাইগ্গো, এডে যে হাফ প্যান্ট ফরি ফরিয়েরে, আজিয়া রাতিয়া ঘরর মাঝে ঘুম যাদ্দে, মায়ও দেখের, বাফও দেখের, বড় ভাইও দেখের, বড় বইনও দেখের, হাফ প্যান্ট ফরি গেদে, বাধা ন দেদ্দে। ও সন্তান, তোঁয়ার সতর তো দেহা যার, রানীবে হতর, এনে কুরবাইন্যা বাজারর মাঝে গরু তুইল্যে ফান, গরুর লামফাম ফান অবা। এডিল্লা রানীবে দেহাই দেহাই, সতর দেহাই দেহাই, আজিয়া রাতিয়া ঘুম যাইতে লাইগ্গো দে, মা বাফে বাধা ন দের। ও মা মারি ধরাত্তুন বাঁচি ন ফারিবা, আল্লার দরবারর মাঝে বাজি যাইবা। কিয়ামতর ময়দানত এনিল্লে সন্তানে গুনরে যখন আল্লায় জাহান্নামর মাঝে নিক্ষেপ গরিবার লাই ডাক মারিবো, ইতারা হইবো দে, আল্লাহ, আঁরারে জাহান্নামত দিবার আগে আঁর বাফরে ডাকো। কিয়া? হদ্দে আঁর মারে ডাকো, আঁর বড় ভাইয়রে ডাকো। ও বান্দা, কেনে দে? ربنا أطعنا سادتنا وكبراءنا فأضلونا السبيلا. আঁরা যারা বড় আছে, ইতারা আঁরারে সুশিক্ষা ন দে, শরীয়ত ন শিখায়, আঁরা হারাপ রাস্তায় চলিলি, আঁরারে হনোদিন বাধা ন দে, আঁরারে অসৎ হাজর মাঝে বাধা ন দে, ভালো হাজর দিকে আঁরারে আহ্বান ন গরে। تحت أقدامها, উনরে আজিয়া আনি দো, আঁরার ঠেঙর নিচে দিয়ারে, কদমর নিচে দি, ইতারারে ডলি ফেলাইয়ুম দে, ফিসি ফেলাইয়ুম দে। ও খুদা, ইতারা দুনিয়ার মাঝে আঁরারে ভালো উপদেশ ন দে দে, এন হই হই অনরে তালাশ গরি গরি, ইবা অনরে টানি টানি জাহান্নামত লই যাইবো দে। আজিয়া দুনিয়ার মাঝে বাহানা দেহাই বাঁইচতে লাইগ্গো দে। অনেক সময় অবা বিয়ে শাদির মাঝে গায়ে হলুদ অনুষ্ঠান আছে না নাকি নাই? আছে অবা, ইন যখন চলে, মুরব্বিত্তুন ফুছার লইলাম, ও মুরব্বি, নামাজও ফরো, নবীরে মানো, কোরআন শরীফ মানো, শরীয়তর আদব গরো, আবার তোঁয়ার ঘরর মাঝে ডেক sound, DJ sound, এডে নাচ গান কে চলের? হদ্দে ইন আঁই ন জানি, আঁই মানা গরিগি, তই হনে গরের দে? ইন ফুতইন্যা মায়ে জানে দে, ফুতইন্যা মাত্তুন ফুছার লইলাম, হদ্দে ইন আঁই ন গরির, আঁরো ঝিয়র জামাই অলে গরের দে, ঝিয়র জামাই অলত্তুন ফুছার লইলাম, একজনে হদ্দে আঁর বড় জনে গরের দে, অমা একজন আর জনরে বাধা দি ফেলার অবা, এন গরিয়েরে আজিয়া দুনিয়ার জমিনর মাঝে বাঁইচতে লাইগ্গো দে। আল্লায় বিয়াগ্গিন দেখে নাকি ন দেখে? আল্লাহ হদ্দে, إنه هو السميع البصير। আল্লাহত্তুন সামি, আল্লাহত্তুন বাসির আছে। আল্লায় শুনে, আল্লায় দেখে। দেখে নাকি ন দেখে? বাসির, বা সদ ইয়া র। আল্লাহত্তুন বাসির আছে, আল্লায় দেখে। চাইর অবা, হনে কেন গরি চলতে লাইগ্গো দে। এতল্লাই দুনিয়ার জমিনত আইস্যি, যন গই ফরিবো দে দুনিয়া ছাড়ি কবরর মাঝে, আল্লার দরবারর মাঝে কি জবাব দিয়ুম, ইয়ান এক্কিনি চিন্তা গরি চঅ না। ও মানুষ রে, দুনিয়ার জমিনর টাকায়, তোঁয়ার ক্ষমতায় তোঁয়ারে অনেক বিপদত্তুন বাঁচাইত ফারে, কিন্তু কবরর আজাবত্তুন হনে বাঁচাইত ফারিবো না? ন ফারিবো, ন ফারিবো। ফাআরর পাদদেশে, ফাআরর হাঁছা হাঁছা ছাগল চরের দে। আতিক্কা এনে বাঘ উগ্গা ফাআরত্তুন নামি ছাগল ইবারে হামলা গইজ্জে। ওই ছাগল ইবা বাঘর গালত্তুন বাঁচিবার লাই সামনে দুঁর মারি যার গই দি, হদ্দুর যন ফরে জাম মারি গেদে। এডে ফইরত ফানি নাই, বিয়াগ্গুন ফুটো গিয়ে দি, দমদমা গিয়ে দি, এডে ফুডর মাঝে বাজি গিয়ই। ছল ইবা ফুডত বাজি গিয়ই। বাইগ্যে হদ্দে তো বাইজ্জে, আর তো লড়ি ন ফারের। এনে বাঘও যাইয়েরে মারিগে ফল। বাঘও বাজি গিয়ই, বাঘও বাজি গিয়ই। বাইগ্যে তো আর লড়ি ন ফারের, যত লড়ে তত গলে গই। এখন ছাগলও ধরি ন ফারের, বাইগ্যে হদ্দে, ও ছাগল, ই হাম গইল্লি দে নে? হদ্দে কি? হয় তুই এডে কেলা জাম মারি গিয়স, ইয়া তুইও বাজি গিয়স গই, আঁইও বাজি গিয়ই, তুইও মরিবি, আঁইও মরিগুম। এক্কা কুলত থাক্কি বুলি তোরে ভালা গরি হাইয়েরে ফেট্টু ভরাইত ফাইত্তাম। ইয়া তো দুনোজন মরিগুম দে না। ছাগলে হদ্দে, ও বাইগ্যে, তুই মরিবি দে, আঁই ন মরিগুম। বড় গরি হঅ না সুবহানাল্লাহ। বাঘে হদ্দে, আঁই মরিগুম, তুই ন মরিবি? তুই তো আঁত্তুন বড় দুর্বল, আঁই তো সবল। ও ছাগল, আঁই বাইচ্চুম, তুই মরিবি দি। ছাগলে হদ্দে, ন, তোত্তুন ক্ষমতা আছিল, ইয়া তো ফুডত বাজি গিয়স। ইয়া হড়ে বাইজ্জো দে? আগে কুলর মাঝে, উয়ানার মাঝে তোঁয়ার ক্ষমতা আছিল, এডে ফুডর মাঝে ক্ষমতা চলের না হনো? ন চলের, এডে বাজি গিয়ো। তুঁই বাঁচিত ন ফারিবা, আঁই বাইচ্চুম। ও ছাগল, তুঁইও তো বাইজ্জো, তোঁয়ারে হনে বাঁচাইবো দে? ও ভাইগ্গে, দুনিয়ার মাঝে তোত্তুন ক্ষমতা আছে, উগ্গো ডাক মাইল্লে মতর, ফাআরর মাঝে যত পশু আছে, চতুষ্পদ জন্তু আছে, বেগ্গুন থরথর হাঁফি হাঁফি তোঁয়ার কদমত চলি আইয়ে দে। ও ভাইগ্গে, আঁছা গরি হ, তোত্তুন হনো আসল মালিক আছে না? হইয়ে ভাইগ্যোত্তুন আরো গুস্সা উডি গিয়ে, আঁর কিয়র মালিক? আঁই বেগ্গুনর মালিক। আঁই বেগ্গুনর মালিক অবা, আঁর মালিক হন থাইবো? আঁই বেগ্গুনরে শাসন গইজ্জুম দে, আঁই এনা বেগ্গুনর উঅদ্দিরগো। ফেরাউনে হইয়ে ফানির অবা, أنا ربكم الأعلى, আঁই খোদা বেগ্গুনর উঅদ্দিরগো, হইয়ে না নাকি ন হয়? ফেরাউনে মনে গরি দে খোদা কেন, এডে অবা কেলা গাছ আছে না নাকি নাই? এডে অনরার ফারার মাঝে কেলা গাছ আছে না? এডে কেলা গাছর মাঝে কেলার চারা আছে না নাকি নাই? কেলার চারার মাঝে কেলার হাঁদিও আছে না? আছে। কেলার হাঁদি উগ্গুর উদ্দি উগ্গো। ফেরাউন মনে গরি দে খোদাও কেন কেলার হাঁদির মতো, উগ্গুর উদ্দি উগ্গো আছে ফাল্লা অবা। أنا ربكم الأعلى, আঁই খোদা বেগ্গুনর উঅদ্দিরগো। বড় গরি নাউজুবিল্লাহ। ভাইগ্গে হদে, ও ছাগল, আঁই বেগ্গুনর উঅদ্দি আঁই মালিক, আঁর উঅদ্দি মালিক হন? ছাগলে হদ্দে ইয়া, বেশি ক্ষমতা ন দেখাইস, বেশি পাওয়ার ন গরিস, বেশি পাওয়ার ন দেখাইস। ও ভাইগ্গে রে, দুনিয়ার জমিনত তোত্তুন হনো মালিক নাই, এতল্লা আজিয়া তুই মরিবি। আঁই ছাগল দুর্বল অইলেও আঁত্তুন উগ্গো মালিক আছে, আঁর মালিক আইয়েরে আঁরে বাঁচাইবো। তোর মালিক হডে? আঁর মালিক ঘর ইয়ানত থাকে, আঁই ইবার ঘরর মাঝে থাকি দে। আঁর মালিক যহন মাগরিবর টাইমে আঁরে ন দেখিবো, আঁরে তালাশ গরিবাল্লা যহন আঁর মালিক আইবো, আঁরে দেখিবো দে এডে দমদমার ভিতরে, আঁরে আঁর মালিকে আস্তে গরি ফুডত্তুন তুলি লইবো। আঁর মালিকে হইবো দে, আঁর ছাগল ইবে ফুডত কিয়ল্লা বাইজ্জে দে? নিশ্চয় এই ভাইগ্গে দুঁরাইয়ে হতাল্লাই, এই বাঘে ধমক দিয়ে দে। ও তহন আঁর মালিকে তোঁয়ার মাথা বারাই বাঁশ লইয়েরে তিন্নু বাড়ি মারি, তোর মাথা ওফার ইয়ান দি মারি ফেলাইবো, আঁরে হুলত গরি লই ঘরত লই যাইবো। বড় গরি হ, সুবহানাল্লাহ। হদে নাকি? হদে জি, হ চাইয়ে না তইলে তোর মালিক উগ্গা আইবো নাকি? আঁর মালিক ইবা হন্ডিল্লা চাইয়ুম দেরি। ইবারও তো হাই হতা। হদে হাইত্তারিবি, এ তুই চা। দুনোজন বাজি গিয়ে দে অবা। আসরর ফরে মাগরিবর আগে আগে। এবার মালিকে তালাশ গরের ছাগল ইবারে, আঁর ছাগল বাড়িত এতন কেন ন আইয়ের। তালাশ গইত্তে গইত্তে চাইতে চাইতে এইল্লে ফইরর দমদমাত দেহা যাদ্দে ছাগল ইবা বাজি গিয়ে অবা। এডে বাঘ উগ্গো দেহা যার। কিরে? আঁর ছাগল ইবারে নিশ্চয় বাঘে ধমক দি এ হতাল্লাই ছাগল ফুডর মাঝে লাফ দিয়ে দে। আঁর ছাগলে হষ্ট ফার বাঘ ইবার হারনে। ছাগল ইবারে মায়া গরি, সোহাগ গরি, আস্তে গরি অবা ফুডত্তুন তুলি লই ফেলাই। হাতর মাঝে উগ্গো বাঁশ লই, গাছ লই, ওই ভাইগ্গারে মাথার মাঝে আঘাত গইত্তে গইত্তে ইয়ান দি মারি ফেলাই। বড় গরি হ, সুবহানাল্লাহ। ও গরিব মানুষ রে, তোঁয়াত্তুন টিয়া নাই, ক্ষমতা নাই, ফইসা নাই, কিন্তু আঁরারে বাঁচাইবো দে আঁর মদিনার রসুল আছে, আছে না নাকি নাই? ও আল্লাহ, যে মদিনা দুনিয়া সৃষ্টির মূল, সে মদিনায় না গেলে হয় না কবুল। আল্লাহ, ও আল্লাহ, যে মদিনা দুনিয়া সৃষ্টির মূল, সে মদিনায় না গেলে না কবুল, সে মদিনা দেখার লাগি আমি হলাম দিওয়ানা, সে মদিনা দেখার লাগি আমরা হলাম দিওয়ানা। কবে আমি হাজির হব নূর নবীজির নূর মদিনা, ও জান মদিনা, ও প্রাণ মদিনা। আমারই শূন্য মনে একটি আশা জাগে আল্লাহ, ও আল্লাহ জাগে আল্লাহ, কবে আমি হাজির হব নূর নবীজির নূর মদিনা, ও জান মদিনা, ও প্রাণ মদিনা। সালাতুন ইয়া। ওবা, অনরার মনত হষ্ট আইনতে লাইগ্গো ফাল্লা। অনরার আকাঙ্ক্ষিত বক্তা চলি আইবো তো দিল ভরি প্রাণ ভরি ওয়াজ শ্রবণ গরিত ফারিবন। আঁই এক্কা বেশি গরি দে হারাপ লান ন হনো। আল্লাহ আঁরারে কবুল গরক, বড় গরি হন আমিন। সালাতুন ইয়া। خیال ماسوا دل سے مٹا دو یا رسول اللہ۔ شب ظلمت بشری اٹھا دو یا حبیب اللہ، صلاۃ علیکم۔ প্রিয় হাজিরিন, এবার চলি আইয়ন, আঁরা গরিব মানুষ, কিন্তু আঁরাত্তুন মালিক আছে, আঁর নবী আছে, আছে না নাকি নাই? আজিয়া তুঁই যদি নবীরে ন মানো, এন্ডিল্লা নবীরে ন মানে দে, নবীর ঘরর ভিতরে নবীর চাচাও আছে না নাকি নাই? এই আবু লাহাবরে কবরর মাঝে হনিকিয়া বাঁচাইত ফারিবো না, আবু জেহেলরে হনিকিয়া বাঁচাইত ফারিবো না, উতবা, শাইবা, ওয়ালিদ বিন মুগিরা হনিকিয়া বাঁচাইত ফারিবো না। কিয়া? নবীরে দেইক্যে কিন্তু নবীরে ন মানে, নবীরে ন মানে, ইমান আইন্যে ন হনো। অনুমানে এই আবু জেহেলে হদিন জ্বালাইয়ে ফাল্লা অবা, আইস্যে, ও আব্দুল্লাহর বেটা মুহাম্মদ, আঁই কলমা ফরিগম, এক্কান আঁরে ক্ষমতা দেখাইত ফারিবন নি? নবী অলরে তো আল্লায় মুজেজা দান গরে। ও আবু জেহেল, কি দেখাইতাম? দূরে উগ্গো গাছ দেহা যাদ্দে, এ গাছ ইবারে হঅন চাই, ইক্কিনে অনে সইত্য নবী দিয়ান হইবাল্লাই, ডঁর ডঁর গরি কলমা ফরিবাল্লাই হঅন চাই। আঁর নবী হদ্দে, আবু জেহেল, ওই গাছ ইবা হইতে লাইগ্গন, গাছ ইবা ইয়ানদি থাকিয়েরে হইবো, নাকি গাছ ইবা মাইনষর মতো আঁড়ি আঁড়ি আইয়েরে তুঁয়ার ঢাকত আইয়েরে হইবো? বড় গরি হঅ, সুবহানাল্লাহ। আবু জেহেলে হদ্দে, আঁত্তু মাথাত ন আছিল দিয়া, হদ্দে, বরাবর ঠিক আছে তো। তইলে গাছ ইবাত্তুন আঁড়ি আঁড়ি আইবো নাকি? হদ্দে, আঁই আইস্যি হইলে আইবো। চাই, হঅন হঅন চাই তইলে। আঁর নবীয়ে ডাক দিয়ে, ইয়া শাজার, ও বৃক্ষ, হে গাছ, আইয়ো, ইক্কিনে আঁর পাশে আইয়ো। আঁর নবী শিকড় সহ, গাছের গোড়া সহ, বিয়াগ্গিন আঁড়িয়া আইয়েরে, মাইনষে যেন গরি আঁড়ে ধীরে ধীরে আস্তে আস্তে গরি আঁড়ি আঁড়ি আই, আঁর নবীর পাশে থিয়াইয়্যে। আবু জেহেল আঁ গরি চাই রইয়্যে, আঁর নবী হদ্দে, গাছ, ইক্কিনে হই দঅ না, আঁই হন, আঁর পরিচয় কি? গাছর ভিতরত্তুন আওয়াজ বাইর অদ্দে, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। গাছে সাক্ষী দি ফেলাইয়্যে। আবু জেহেলে হদ্দে, আব্দুল্লাহর বেটা মুহাম্মদ, এতদিন মনে গইজ্জিলাম দে, তুঁই তো মানুষ অলর মাঝে জাদু গইজ্জিলা, ইয়া তো দেহি দে তুঁয়ার জাদুর ক্ষমতা গাছের মইধ্যে চলে, তুঁই তো বড় জাদুকর। বড় গরি হঅ, নাউজুবিল্লাহ। মাইন্যে ন হনো বা? ন মানে, আঁর নবীরে ন মানে দে। আবু জেহেল অক, ইবা যত বড় নেতা হোক, ইবারে কবরর মাঝে হনিকিয়া বাঁচাইত ফারিবো ন হনো? এডে কবরর মাঝে দুনিয়ার হনো কর্মীরে বাঁচাইবাল্লাই নেতা যাইবো না, হনো নেতারে বাঁচাইবাল্লাই কর্মচারী যাইবো না? ন যাইবো, নবীয়ে বাঁচাইবো দে। আরেকদিন আইস্যে, এনগরি মুঠ মারাইয়া, ও আব্দুল্লাহর বেটা মুহাম্মদ, আঁই তুঁয়ার উঅরে ইমান আইন্যুম, প্রশ্ন গইল্লে জোয়াব দিত ফারিবান নি? হদ্দে, কি প্রশ্ন? এডে আঁই মুঠ মারি ধরগি দে, আঁর মুঠর ভিতরে কি আছে হঅন চাই? হদ্দে, আবু জেহেল, তুঁয়ার মুঠর ভিতরে কি আছে ইয়ান আঁই নবী হইয়্যুম, নাকি তুঁয়ার মুঠর ভিতরে যিইন আছে ইইনে হইবো আঁই হন? বড় গরি হঅ, সুবহানাল্লাহ। আবু জেহেলে হদ্দে, ও ইয়া, ইয়ান আঁর মাথাত ন আছিল দে আসলে ইয়া। ও ইয়ান তো আসল হতা না। তইলে আঁর মুঠর ভিতরে যিইন আছে ইইনে হইবো অনে হন? হয় জি হইবো। তইলে হঅন চাই, ইক্কিনে অনে হুকুম গরন। তার হাতর মুঠর ভিতরে লইয়্যে দে কঙ্কর পাথর, ইনে এডে হাতর ভিতরে ঘুরের, এনে লড়ের, টন টন গরি আওয়াজ বাইর অদ্দে। আবু জেহেলে হদ্দে, আঁই যহন আওয়াজ শুনিলাম, আঁই দেহি দে পাথরর ভিতরত্তুন আঁর হাতর মুঠর ভিতরত্তুন নবীয়ে অর্ডার গইত্যে দেরি, এত্তুন আওয়াজ বাইর অর, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অবু ফাত্তরে চিন্যে, আঁর নবীরে গাছে চিন্যে। আবু জেহেলে হদ্দে, এত বড় জাদুকর, ফাত্তরর মাঝে জাদু মারি দি। বড় গরি হঅ, নাউজুবিল্লাহ। আরেকদিন হদ্দে, আব্দুল্লাহর বেটা মুহাম্মদ, আঁই অনরে অনেক পরীক্ষা গরিলাম, আজি আরেক্কান পরীক্ষা গইজ্জুম, ইয়ান যদি অনে দেখাইত ফাইল্লে, আঁই কলমা ফরিগুম, ইমান আইন্যুম। মিলাদুন নবীর মাস, আঁর নবীর শান ও মান বয়ান গরন দরকার আছে না নাকি নাই? আছে নাকি নাই? ইবা নবীর শুভাগমনের মাস। আবু জেহেলে হদ্দে, ও আব্দুল্লাহর বেটা মুহাম্মদ, আজিয়া দেহা যাদ্দে আকাশর মাঝে চাঁদ উদিত অইয়্যে। অনে এ আকাশর ছানিয়ানরে দুই টুকরো গরি দেখন চাই। আল্লাহ কুরআন শরীফত বয়ান দের অবা, اقتربت الساعة وانشق القمر। কিয়ামত নিকটবর্তী হয়েছে, চন্দ্র দ্বিখণ্ডিত হয়েছে। আমার নবীর আঙ্গুলের ইশারায় আকাশের চাঁদ পর্যন্ত দুই টুকরা অইয়ে নাকি নয়? অইয়ে নাকি নয় বা? রসুল তুমি ছিলে, ছিল আসমানে, কাফির নবুয়ত প্রমাণে, করে তোমায় আবেদন, করতে দ্বিখণ্ডন, করে তোমায় আবেদন, চন্দ্র করতে দ্বিখণ্ডন, দেখে তোমার তর্জনী, চাঁদ হয়ে যায় কোরবানি, দেখে তোমার তর্জনী, চাঁদ হয়ে যায় কোরবানি। রসুলের প্রেম দেখায়া চির অম্লান হয়ে যায়। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ। রসুল আমি তোমায় না চিনিলে তোমার কি আসে যায়? মোরা তোমায় না চিনিলে তোমার কি আসে যায়? দোনো জাহান তোমারি নূরি কদমে লোটায়, দোনো জাহান তোমারি নূরি চরণে ঝুকায়। সালাতুন ইয়া হদ্দে অনে আসমানর মাঝে আছে দে চন্দর ইয়ান অনে দুই টুকরা গরি দেখাইত ফারিবন না? আঁর নবী হদ্দে ফারিগুম, বড় গরি হঅ না সুবহানাল্লাহ। নবীর ক্ষমতা শুধু দুনিয়াত চলে দে নঅ, এডে আকাশর মাঝে চলে নাকি ন চলে? কেন নবী অবা সাত আসমান সপ্ত আকাশ অতিক্রম গরি, সিদরাতুল মুনতাহা অতিক্রম গরি, আরশে আজিমত গিয়ে দে, খুদায়ে দিদার দিয়ে দে, মেরাজর রাতিয়া আল্লাহরে বক্ষ মুবারক দিয়ারে, ইবা আঁর হায়াতুন নবী, বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক অবা? ساعتی شجر و ناطق الحجر، شق القمر بإشارته. الله، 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 الله. الصبح بدا من طلعته والليل دجا من غفرته. الله، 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 لا إله إلا الله. মারহাবা ইয়া। আঁর নবীয়ে যহন ইশারা গইজ্জে, চন্দর দুই টুকরা অইয়ে নে নাকি নয় অবা? আবু জেহেলে হদ্দে, তোঁয়ার জাদুর ক্ষমতা শুধু এডে চলে দে নঅ, এডেও চলের, বড় গরি হঅ, নাউজুবিল্লাহ। ন মানে দে, দুনিয়ার জমিনত মনে যেন হয় এন গরি চইল্যে দে, ন মানিলে কেন দে? আব্দুল্লাহর বেটা মুহাম্মদরে ন মাইন্যুম, ইবারে মানিলে আঁরার হাদিয়া বন্ধ অই যাইবোই, আঁরার ব্যবসা বন্ধ অই যাইবোই, আঁরার বিজনেস বন্ধ অই যাইবোই, আঁরার ক্ষমতা ন চলিবো, ইবারে ন মাইন্যুম। অবা, নবীরে মানন মানি দুনিয়াতেও শান্তি, আখেরাতে মুক্তি। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক অবা? দুনিয়ার মাঝে হষ্ট ফাইতে লাইগ্যো, নবীল্লাই জান কোরবান গরি দিয়ো, নবীর জুলুসর মাঝে ঘাম ঝরাইয়ো দে। দুনিয়ার হষ্ট গরো, তইলে আখেরাতর মাঝে শান্তি ফাইবা, আখেরাতর শাস্তি বরদাস্ত গরি ন ফারিবা। আল্লাহ হদ্দে কোরআনুল কারীমর ভিতরে, ولنذيقنهم من العذاب الأدنى دون العذاب الأكبر لعلهم يرجعون। ও বান্দা, দুনিয়ার শাস্তি তো কিছুই নয়, আসল শাস্তি আর কঠিন শাস্তি আখেরাতর মাঝে আছে। ও বান্দা, আখেরাতর শাস্তি বরদাস্ত গরিত ন ফারিবা, জাহান্নামের শাস্তি বরদাস্ত গরিত ন ফারিবা। ইক্কিনি দুনিয়ার জমিনত থাকতি নেক আমল গরি ফেলো, কবরর সামান জোগাড় গরি লো, কবরর সম্বল জোগাড় গরি লো, তইলে কবরত আইয়েরে শান্তি ফাইবা, কিয়ামতর ময়দানত মুক্তি ফাইবা। আমল বাবারা, মসজিদ ধরো, বউ ফোয়ারে পর্দা মজিন চলো। ও যুবক ভাইঅল, অনরা গুনাত্তুন ফিরি আইয়ো, পাপ ন গরিগো, গুনা ন গরিগো। অনেক যুবক ভাইঅলে রাতারাতি মোবাইল চাইতে চাইতে রাতিয়া ঘুম শেষ, মোবাইল চাইতে চাইতে, আর দিনর বেলায় ঘুম যাইতে যাইতে দিন শেষ। ইবে মোবাইল চাইতে চাইতে রাত শেষ, আর দিনর বেলায় ঘুম যাইতে যাইরে দিন শেষ। তইলে রাতিও আমল গরি ন ফারে, দিনর বেলায়ও আমল গরি ন ফারে। ও যুবক, এত অহংকার ফহর কিয়ল্লা গইত্তে লাইগ্যো দে? তোঁয়ার মতো হত ঘুম গিয়ে দে, ঘুমর ভিতরে ইন্তেকাল ফরমাইয়ে, সাগরত গিয়ে দে, ফানির তলে ডুবিয়েরে মারা যার, বিদেশত গিয়ে দে, সাততলা 10তলা বিল্ডিংত্তুন ফরিয়েরে মারা যার। তোঁয়ার মতো হত যুবক দি আঁডি যার গই দি, বাইক অ্যাক্সিডেন্টে মারা যার, ট্রাকে আইয়েরে মারি দের, দুনিয়াত্তুন বিদায় লদ্দে। ও যুবক, দুনিয়ার হায়াত তো বেশি দিন নয়, হতদিন হায়াত ফাইবা? 60 বছর, 70 বছর, 80 বছর। উগ্গো গুইসাফে হায়াত ফাদে অবা 700 বছর। কিতাবত লেখেদ্দে, উগ্গো গুইসাফ ফইয্যন্ত বাঁচে দে 700 বছর। আল্লায় উগ্গো গুইসাফ 700 বছর ফইয্যন্ত হায়াত দিয়ে। এই গুইসাফ ইবা 700 বছর হায়াতর ভিতরে গুইসাফ কিন্তু ফানিত ন থাকে। গুইসাফে হনোদিন ফানি ন খায়, ফানির ভিতরে বসবাস গইল্লেও ইবা হনোদিন ফানি। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে হযরতুল আল্লামা জনাব আলহাজ মাওলানা সিকান্দর হুসাইন আল কাদেরী সাহেব, হযরতুল আল্লামা জনাব আলহাজ মাওলানা সিকান্দর হুসাইন আল কাদেরী সাহেব। মারহাবা, মারহাবা, হুজুর তশরিফ আইন্যে, অনরা প্রত্যেকে অবা সুন্দর গরি আদব লইয়েরে বই যন গই।